ฝูงชน เหลือเพียงตนไปเปลี่ยวแต่เดียวดาย ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สา ถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ และก็ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดีตังหลายเนาะ จะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลายเนาะ อันเป๋นกิลานุปัฏฐากสันนิบาตต้านเข้า หลังจากตี้ฟังรายก๋านตี้จบไป ก็สามเณรเอาหลักปัญโญนันท์เนาะ จากวัดสันเหมิง ตำบลหนองหล่อง อำเภอเวียงหนองหล่อง เปิ้นก็มาเข้ารายก๋าน ก็จบไปนะ จบไปเปิ้นเล่าเถิงหลายเรื่อง เรื่องฝังเก๋อก้ามสังฆาสัปปะเนาะ ก็ต้องขอขอบคุณตังสามเณรเอาหลักปัญโญนันท์เน่อ ตี้เปิ้นมาตกมาแตนตุ๊ลุง หลังจากวันนี้ก็ไปโปรดเมตต๋าตี้วัดสันไก่แจ้ สันไก่แจ้เนาะ วัดสันไก่แจ้เปิ้นบรรจุองค์พระธาตุ หัวใจ๋พระธาตุ ยกยอดฉัตรกั๋น แล้วก็มาก็ แต่ว่าแตนก็แตนอยู่ แต่ว่ามันก็บ่ได้พักเนาะ ต้องมาสระน้ำสรงน้ำกั๋น ก็เลยนิมนต์ตังสามเณรเอาหลักปัญโญนันท์แตนไป ก็หลากหลายเนาะ ศรัทธาเปิ้นก็มีความสามารถหลายอย่าง วันนี้ตุ๊ลุงก็มาปบมาปะ ก็มาตกมาแตนเปิ้นเหมือนกั๋นเน่อศรัทธา บ่ใจ้รายก๋านตุ๊ลุงเก่าอะนะ ได้รับฉันทานุญาต ฉันทานุมัติจากต้านพระครูอภิวัฒนวิกรม แต่เจ๊าเปิ้นก็ไปจ้วยงานปู้นเหมือนกั๋นนะ แต่เปิ้นก็วันนี้เปิ้นก็ติดงานเตสน์เหมือนกั๋นเน่อ ปฏิบัติศาสนกิจ ก็เป๋นศพพระคุณเจ้าเหมือนกั๋นเน่อศรัทธาเนาะ เปิ้นก็ไปโปรดเมตต๋า ก็วานหื้อตุ๊ลุงมาแตน เปิ้นก็จัดเสียดายนะ บ่ได้เข้ารายก๋านวันคืนมาหลายปุดเนาะ ตุ๊ลุงก็ปุดตี้แล้วก็เหมือนว่าได้มาแตนนะเนาะ ปุดตี้แล้วก็มาแตนอยู่ ปุดนี้ก็มาแตนแถมนะ ก็จะไปก๋ายเสียงกั๋นเต๊อะเน่อ แต่ว่านี่ไป แต่ว่าวันซืนนี่ไปดอยนาแก้ว อี่แม่เปิ้นอยู่อันตำบลสันมะเข็ดนี่นะ อำเภอพานนี่ เปิ้นซุ่มฟังเมื่อคืนวันนั้นนี่กะ ได้ยินเสียง เออ อันนี้เสียงย้องนี่นะ ปีนว่าอี่แม่โทรมา กั้นโทรหาตุ๊เข้าในรายก๋านก็บ่แตนเปิ้น เปิ้นปีนว่าเปิ้นเดิมเก่า ปื้นเหง้าเก่าฮากเปิ้นอยู่ปู้น อยู่อันเหล่ายาวเหนือว่ะ ตุ๊ลุงก็เลยถามว่า อี่แม่ฮู้จักอันตุ๊ลุงบาน เออ ฮู้จักก่า ไอ้ดู แล้วก็ฮู้จักอาจ๋ารย์เจ้าคุณมหาทรัพย์ตวยว่ะดู เปิ้นจากบ้านไปโตเมาตุ๊กเมายากะตวย ไอ้ดู มาตั้งอายุ 10 ป๋าย เดี๋ยวนี้อายุอี่แม่ 84 ปี๋แล้วว่ะดู ถ้าจะฟังอยู่ยายแม่ เนี่ย มันก็ได้ดีอย่างอี้เนาะ ศรัทธาเนาะ นะ สถานีวิทยุเนี่ย มันกระจายเสียงไปหลายตี้หลายตาง เปิ้นก็ฟังเนาะ เออ อันนี้เสียงย้อง เปิ้นก็กึ๊ดเถิงบ้านเก่าเมืองหลังนะ ตุ๊ลุงนี่ก็อยู่เขตตี้อำเภอป่าซาง จังหวัดละปูนเนาะ ก็ข้ามน้ำปิงมาอยู่ตวยหลวงพ่อวัดพระธาตุดอยน้อย ถิ่นนี้ถิ่นคุณเมืองเนาะ หลวงพ่อก็ว่า ตุ๊ลุงอนุรักษ์วรรณกรรมภาษาเนาะ ยองอะ ภาษายอง ถ้ายองบ่อู้แล้วใผจะมาอู้ ตุ๊ลุงก็เลยอู้ยองมาตลอดเนาะ นะ เออ ก็เดียวกั๋นเนาะ ศรัทธา วันนี้มาปบมาปะกั๋นก็ตรงกับวันนี้วันปุธตี้ 2 อะนะ ศรัทธาเนาะ ตี้ 2 ของเดือนมีนาคมเนาะ มาปะกั๋นวันนี้ แล้วก็กะเดี่ยวตุ๊ลุงจะได้เอิ้นเอ่ยไปตังสถานีวิทยุตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาได้ฟังส่งตรงเถิงบ้านเนาะ หลายคลื่นหลายสถานีเนาะ แต่อันนี้ก็ใบเก่ามันนะ เปิ้นเพิ่มกำลุนนี่ก็มีหลายสถานี แต่ตุ๊ลุงได้ฮับใบใหม่เตื้อ ก็ว่าไปต๋ามใบเก่านี่กั๋นเนาะ ก็สถานีวิทยุตี้เปิ้นฮับสัญญาณรายก๋านธรรมะภาคภาษายอง ช่วงเวลา 20 นาฬิกาเถิง 22 นาฬิกานี่นะ ก็มีสถานีวิทยุดอยหมอกเรดิโอ อำเภอเวียงป่าเป้าเนาะ FM 103.50 เมกะเฮิรตซ์ สถานีวิทยุเมืองพานเรดิโอ อำเภอเมืองพาน อำเภอพาน จังหวัดเชียงราย FM 99.25 เมกะเฮิรตซ์ สถานีวิทยุคนรักพะเยา อำเภอเมือง จังหวัดพะเยา FM 106.75 เมกะเฮิรตซ์ สถานีวิทยุเมืองปานเรดิโอ อำเภอเมืองปาน จังหวัดลำปางเนาะ FM 106.00 เมกะเฮิรตซ์ สถานีวิทยุสตาร์เรดิโอ อำเภอเมือง จังหวัดลำปาง FM 101.25 เมกะเฮิรตซ์ สถานีวิทยุบ้านแป้นเรดิโอ อำเภอเมือง จังหวัดละปูน FM 96.25 เมกะเฮิรตซ์ สถานีวิทยุคนเมืองน่าน คนเมืองน่าน อำเภอภูเพียง จังหวัดน่าน FM 104.50 เมกะเฮิรตซ์เนาะ สถานีวิทยุของคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์เนาะ ตั้งอยู่ตี้วัดพระบาทอุดมนะ สถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ สถานีวิทยุแม่ขจารโมเดิร์นเรดิโอ อำเภอเวียงป่าเป้า FM 94.50 เมกะเฮิรตซ์เนาะ สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วางเนาะ จังหวัดเจียงใหม่ FM 90.52 เมกะเฮิรตซ์ สถานีวิทยุสันโค้งเรดิโอ อำเภอแม่สาย FM 90.25 เมกะเฮิรตซ์เนาะ สถานีวิทยุบ้านท่าเรดิโอ อำเภอไชยปราการเนาะ FM 91.75 เมกะเฮิรตซ์ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้เนาะ FM 103.75 เมกะเฮิรตซ์ สถานีวิทยุฝายหินนี่เปิ้นเฉพาะวันอังคาร อันนี้เปิ้นคงจะบ่ออนไลน์กั๋นเนาะ ความจริงนี่เปิ้นออนไลน์ต๋อนเจ๊า วัดฝายหินนี่นะ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่มเนาะ FM 106.25 เมกะเฮิรตซ์ สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ จังหวัดลำปางเนาะ แล้วก็สถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปางเนาะ อันนี้ใบเก่ามันเนาะ ถ้าว่าเจ้าของสถานีตี้เปิ้นฟังอยู่ โห ของเฮายังบ่ประกาศสักกำ อันนี้ใบเก่า แต่ความจริงเปิ้นสถานีเปิ้นเปิดใหม่ก็มีนะ เปิ้นฮับสัญญาณ ลิงก์สัญญาณไป ก็ต้องขอสุมาตวยเนาะ วันนี้ตุ๊ลุงก็ได้มาตกมาแตนเปิ้นนะ ก็มาฟังกั๋นเนาะ ต๋ามปกตินี่จะเป๋นรายก๋านของอาจ๋ารย์พระครูอภิวัฒนวิกรม วัดปากทางเจริญ หรือกำอั้นก็เมตตาบารมีธรรมในพระเดชพระคุณท่านเจ้าคุณพระสุวรรณเมธี ด็อกเตอร์ เจ้าคณะอำเภอจอมตอง เจ้าอาวาสวัดพระธาตุศรีจอมทองนะ เปิ้นก็จะมาเข้ารายก๋านอยู่นะ ศรัทธาญาติโยมตังหลาย แล้วก็วันนี้โดยสุดวิสัยเนาะ ตุ๊ลุงนี่อยู่เก๊ากลาง อยู่เก๊ากลางก็เลยได้ออกแตนเปิ้นเนาะ ก็หมุนๆ ก็ฟังไปเนาะ ศรัทธาญาติโยมแก้ง่อมแก้เหงากั๋นไป ตุ๊ลุงก็น้อมนำ เดี๋ยวก่อนเนาะ น้อมนำเอาพระธรรมเตสนาเนาะ ก็มาอู้มาจ๋ากับศรัทธา ก็หังตุ๊ลุงก็มันจะมีตี้มันถนัดพ่อง อี้ก็เตสน์ธรรมพ่อง เอากำบ่าเก่าพ่อง แล้วก็เอาอันนี้พ่องเนาะ เอาเล่านิทานพ่อง เอ๊ะกะ เล่านิทาน แล้วก็นิทานคติธรรมนะ เอามาเล่าหื้อศรัทธาได้ฟัง โอ้ เดี๋ยวก่อนเนาะ ศรัทธาสุมาเนาะ สถานีฝายหินเปิ้นฟังอยู่เนาะ เปิ้นออนไลน์ เพราะว่าตุ๊ลุงลองเช็คระบบละ สุมาตวยเนาะ ขออนุโมทนา ตี้เปิ้นได้อันออนไลน์มาเนาะ เดี๋ยวก่อนเน่อ เช็คระบบละ ก็ต้องขอขอบคุณเนี่ย ท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ วันนี้วันปุธ เปิ้นลิงก์สัญญาณไปตางองคลุงในเมืองเลยนะ ตุ๊ลุงจังหวัดเปิ้นนั่นน่ะ องคลุงตางในเมืองก็ โอ้โห เปิ้นฟังกั๋นหลาย ตางในเมืองนี่เปิ้นฟังชัดเจน ฟังรายก๋านทุกรายก๋านน่ะนะ ศรัทธาญาติโยมเนาะ วันนี้ก่อนตี้ตุ๊ลุงจะว่าหยังไปนักไปหลาย ก็ขอน้อมนำ วันนี้เป๋นวันศีลเนาะ ศรัทธาเนาะ วันพระวันศีล ตุ๊ลุงก็น้อมนำเอามรดกธรรมปื้นเมืองเนาะ ล้านนาของเฮา ฐานะตี้ว่าวันนี้วันศีลได้ฟังเสียงน้ำเสียงธรรมไป เป๋นธรรมมงคลเนาะ ศรัทธาเนาะ เป๋นธรรม จะว่าธรรมอย่างอื่นอย่างไก๋ เป๋นธรรมมงคล ก๋านได้ฟังธรรม หรือว่าเฮาเอาไปเตสน์บุญหัวค่ำบุญเตินเฮาเองเนาะ ก็จักเป๋นมังคละ เป๋นมงคลอย่างยิ่งเนาะ เป๋นธรรมคล้ายๆ กับว่าปัดเคราะห์สะเดาะนาม ปัดเคราะห์ปัดภัย ขจัดเสนียดจังไรไปหมด อ้ายไร้อ้ายขาดหนีไก๋แสนโยชน์แสนวา นำปาสิ่งตี้เป๋นมังคละ เป๋นมงคลเข้าบ้านเข้าจอง คล้ายๆ กับสืบจะต๋าเนาะหลวงเนาะ อันนี้ในเมตตาบารมีธรรม ในพระเดชพระคุณหลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เฮาเจ้าคณะอำเภอฝาง หลวงป้อก็เอามาเตสน์เป๋นประจ๋ำเนาะ ก็ย้ำแหมกำนึ่งว่าวันนี้เป๋นวันศีลเนาะ ก็ฟังแหมรอบนึ่งเนาะ ตุ๊ลุงจะเตสน์หื้อฟังนะ แล้วก็เป๋นก๋านขจัดปัดเป่าโพยภัยเสนียดจังไรออกจากคุ้มโฮ่หอเฮือน อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยนะหลวงเนาะ อยู่ดีมีสุข ก๋านหลับดีฝันดี ราตรีสวัสดิ์ โอ้ บ่ใจ้เด้อ ก็เดี๋ยวก่อน ธรรมชัยยะตังเจ็ดเด้อ อันนี้เป๋นธรรมมงคลเนาะ ธรรมชัยยะตังเจ็ดนี่ก็ เปิ้นก็ถ้าว่าเฮาเอาไปเตสน์บุญหอบุญเฮือนนี่ก็จักเป๋นมังคละเป๋นมงคล เอาละเนาะ จะเตสน์ธรรมแล้วก็จะมาเล่านิทานธรรมเนาะโยมเนาะ อดใจ๋ฟังไป กำเดียวก็จะได้เล่านิทาน แล้วก็เกร็ดเล็กเกร็ดน้อย ต๋ามตี้ตุ๊ลุงได้ทำก๋านบ้านไว้ กำเดียวขอป้ออาจ๋ารย์ ขอป้ออาจ๋ารย์ป้อหนานพรหมเนาะ อาจ๋ารย์หนานพรหม สันทรายคลองน้อย มาอาราธนาธรรมกำ พรหมมาเลยต๋น อกแอ่นผาบต้องเต้นวิมานทอง ธรรมอันใดดีทะละทะลอง ต๋ามกองแห่งนักปราชญ์ผู้ข้าน้อยนาถ ก็ขออาราธนาธรรม ธัมมาธัมมังปัจจังอาราธนังกะโรมะ ขอบคุณป้อจ๋ารย์เนาะ โอ้ ปู่จ๋ารย์ก็ดีปิ๊น ตุ๊เจ้าก็ดีปิ๊นนะ ฟังธรรมไปในโรงเนาะ ฟังไปหลับไปเนาะ ธรรมตุ๊ลุงนั้นเป๋นธรรมกล่อมหลับ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทโธ สะติมะโต ธัมโม สะติมะโต สังโฆ สะติมะโต พุทธานุสสะติ ธัมมานุสสะติ สังฆานุสสะติ สัพพะทุกขา สัพพะภะยา สัพพะโรคา สัพพะอันตรายา วินาสสันตุ พุทธา พุทธวาจา บาลีธรรมอันนี้ กันว่าปุคคละผู้ใด ได้จ๋ำเริญสังวาสสวาธิยายก็ดี ได้จักกาก็จักป๊นเสียจากยังสัพพะทุกข์โศกโรคภัย อันตรายตังหลายต่างๆ เป๋นต้นว่าความโศกเศร้าหมองใจ๋ อยู่บ่ม่วนกิ๋นบ่หวาน เป๋นเคราะห์เป๋นภัยก็จักหายไปเสี้ยง โดยเตจะอานุภาวะแห่งทิพย์มนต์ อนิจจา และสัตถา สุเขนะ รักขันตุ พุทธานา สันติ ปาละตุวัง คาถาบทนี้กั๋นว่า ปุคคละผู้ใดได้จ๋ำเริญและสวาธิยายจุวันวัน ก็จักได้อยู่วุฒิจ๋ำเริญ ก็จักได้ฮับเอาความข่มขำฮักษาของพระพุทธเจ้าจะแล ทีฆายุโก ตุยหัง โหนตุ สัพพะโรคา วินัสสันตุ คาถาบาลีธรรมพระพุทธเจ้าบทนี้กั๋นว่า ปุคคละหญิงจาย ผู้ใดได้จ๋ำเริญสวาธิยายภาวนาตุ๊กค่ำเจ๊า ก็จักได้ป๊นเสียจากยังพยาธิโรคา สัพพะอุปัทวะกังวลอันตรายตังมวล ก็จักลำงับกับหายไปเสี้ยงแล เต อันตรายโย วินัสสันตุ เต พระคาถาบทนี้กั๋นว่า ปุคคละผู้ใดได้จ๋ำเริญสวาธิยาย ก็จักหายยังเคราะห์เข็ญเวรโต้ษและอันตราย ก็จักลำงับกับหายไปเสี้ยงจะแล พุทโธ สติมาโต สัพพะโจรัง สัพพะอันตรายโย วินัสสันตุ เต พระคาถาบทนี้กั๋นว่า ปุคคละผู้ใด ได้จ๋ำเริญสังวาสสวาธิยายปริกรรมภาวนา แม้นว่าโจรผู้ร้าย สัพพะอันตรายตังหลาย ก็อันจักมาเบียดเบียนหิงสาราวีตี้อยู่ตี้กิ๋นบ่ได้ ก็จักลำงับกับหายไปเสี้ยงแล พุทธัง สรณัง ปัสสะ ธัมมัง สรณัง ปัสสะ สังฆัง สรณัง ปัสสะ มหาสัมปวิจจากุณัง ธัมมัสสรณัง สวาหะ มหาเตจัง สรณัง สวาหะ คาถาธรรมบทนี้ กั๋นว่าปุคคละผู้ใดได้จ๋ำเริญสวดตุ๊กวันตุ๊กวัน แม้นว่าจักเป๋นเคราะห์เป๋นนาม เป๋นเคราะห์เป๋นภัยอุบาทถูกตั๋วเปิ้งตั๋วจน จนหน้าจนหลัง ถูกโดยสิบปะกุณต้านแป๋ง ต้านไปต้านแป๋งโดยอาคมคาถาคุณไสย คนไสยผีไสย ถูกต้องตาง ถูกโดยต้องตางบกก็ดี ตางน้ำก็ดี ตางไปบนโหนอากาศก็ดี ด้วยเตจาอานุภาวะทิพมนต์อันนี้ ก็จักได้ปัดเคราะห์ปัดภัยอาเสนียดจังไรหื้อหายไปเสี้ยงแล โอมสิทธิปา โอมสิทธิ จะยัง ปัสสะ จันตุ สัพพะจันตุ สุนักขัตตัง สุมังคะลัง สุเขนะ จะ มหาจะยัง ภะวันตุ เต สัพพะทา คาถาธรรมบทนี้กั๋นว่า ปุคคละผู้ใดได้จ๋ำเริญสวดภาวนา ไหว้ตุ๊กค่ำตุ๊กเจ๊า ก็จักจ๋ำเริญไปด้วยโภคะเข้าของสัมปติ เข้าของเงินคำ ข้าวเปือกข้าวสาร จ๊างม้างัวควาย มีลาภาสการ มีความสุขก๋ายสุขใจ๋ ตึงไปในและไปนอก ไปโดยปี๋ ไปโดยเดือน ไปโดยยาม หิมากาขึ้นต๋ามอัตภาวะแห่งต๋นไปเสี้ยง จิรก๋านอันนานนักแล สาจะยะ สัพพะสัตถุสะ สวาหะตะเล มะละปัง อภะกิยัง ยัตวา สัพปุณณัญจะนะ จะนุโล จะยะสิทธิกัมมัง สมัสสะ สวาหะ ทุกขัปปตาจะ นิทุกขา ภยัปปตาจะ นิโสกา โสกัปปตาจะ นิโสกา โหนตุ สัพเพ นิโน คาถาธรรมบทนี้ กันว่าปุคคละ หรือว่าคฤหัสถ์นักบวชผู้ใด ได้จ๋ำเริญตุ๊กค่ำเจ๊าตึงวันตึงวัน ก็จักมียศถาบรรดาศักดิ์ มียศปริวารอันมากนักจะแล จักมีเข้าของเงินคำมากนักแล บ่อย่าจะแลนา สัพพะพุทธานุภาเวนะ พุทธเตเจ สัพพะธัมมานุภาเวนะ ธัมมะเตเจ สัพพะสังฆานุภาเวนะ สังฆะเตเจ ด้วยเตจะอานุภาพสัพพะ พระติตะไลยรัตนะแห่งพระแก้วเจ้าตังสามประก๋าน ปุคคละผู้อันใดยังเจื้อเลื่อมใสเคารพคบยำกราบไหว้นบลานบน้อมสักการะปู๋จาตุ๊กค่ำตุ๊กเจ๊า บ่หื้อขาดก็จักติดหน้าต๋ามข่มมาขังรักษายังปุคคละผู้นั้นบ่หื้อตกถอยจ๊า แม้นว่าไปก๊าไปขาย ก๊าขายไล่ล่องต้องเตียว ต้องไต่เตียวเหนือก็จักอุดมสมฤทธิใฝ่อ้าง จุเยื่องจุประก๋านจะแล บ่เต้าแต่นั้นแม้นว่าอยู่บ่วุฒิจ๋ำเริญ บ่สวัสดีหิ บ่มาก๊าบ่คืน อายุจะต๋า อายุปี๋ อายุเดือน อายุวันจะต๋า มันขาด เลี้ยงงัวก็มาต๋าย เลี้ยงควายก็บ่แพ้บ่กืน มีโรคมาเบียดเบียนบ่ขาดอยู่ บ่มีความสุข กันว่าถูกโต้ษตันตกรรม ปลูกฟักปลูกแฟนแต่งเต้า ทำไร่ใส่นาก็บ่มีผล บ่มีหน่วย บ่มีผลก็เหตุว่าจะต๋ามันปุ๊ดมันขาด มักมีพยาธิมาเบียดเบียนกู้ค่ำค่ำขาลาวี อยู่บ่ขาดดังอั้น หื้อรีบไปปู๋จาเอาธรรมอันมีจื้อว่าไจยาตังเจ็ดมาเตสน์เตสนาแล้วปู๋จาด้วย อาภรณะ พระตานะวัตถุต่างนานาต่างๆ ได้อาราธนาเจ้าภิกขุต๋นมีศีลใสสะอาดมาเตสน์เตสนาธรรม อันมีจื้อว่ามหาไจยาตังเจ็ดก็จักได้ ก็ เดี๋ยวก่อนเด้อโยมเด้อ เดี๋ยวก่อนเด้อ ตะกี้เปิดพายุละอย่า ห้วยตองสักบ่ดัง ก่ำลังดัง บ่าเดี่ยวนี้ลืมปิดมานะ ไจยาตังเจ็ดก็เตี้ยงว่าจักป๊นจากยังสัพพะภัยยาตังมวลนะ อันกังวลอันตรายตังมวลก็จักได้ โดยอยู่วุฒิสวัสดีมีอายุมั่นยืนยาวต่อเต้ายาวาจีวังบ่อย่าจะแลนา แม้นว่าปุคคละผู้ใดได้เอาธรรมไจยาตังเจ็ดนี้ไปเตสนาสังคหะบ้านจองหอเฮือน เกหสถานหอเฮือน ก็เตี้ยงว่าจักเป๋นสิริมังคละเป๋นมงคลแก่เจ้าหอเจ้าเฮือน มีตีฆาอายุมั่นยืนยาวดังกล่าวมาแลนา นิทธิตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุธรรมอันมีจื้อว่าไจยะตังเจ็ด ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอา ก็บ่ยาวเนาะลุงเนาะ จบไป ตี้จริงตุ๊ลุงก็บ่ใจ้เป๋นนักเตสน์หยังสักเต้าใดลุงเอ๋ย ก็หันว่าเป๋นเนื้อธรรมตี้มันสอนดี แล้วก็ไจยะตังเจ็ดนี่เปิ้นเอาไว้สังคหะปาปืกเนาะ เอาเตศน์บ้านจองหอเฮือน ก็จักอยู่วุฒิจ๋ำเริญ อยู่สวัสดีอีกอะเนาะ ขจัดปัดเป่าโพยภัย ออกไปจากคุ้มโฮ่หอเฮือน อยู่ดีมีสุขนะ ศรัทธาเนาะ เหมือนกับเฮาได้สืบจะต๋าไปในตั๋วเนาะ ก็น้อมนำเอามาเตสนา ตี้จริงนี่ก็ตุ๊ลุงก็ได้ฟังหลวงป้อพระครูวัดเมืองฝางปู้นนะ เจ้าคณะอำเภอฝาง หลวงป้อพระครูสุจิตานุรักษ์ เปิ้นจะมนต์นำก้า และเปิ้นจะเตสน์ธรรม ธรรมหลายอย่างตี้เปิ้นเป๋นธรรมมงคลเนาะ ศรัทธาเนาะ อันนี้ก็เช่นเดียวกั๋นเนาะ ก็ได้มาเตสนาหื้อศรัทธาได้ฟังกั๋นไปเนาะ เปื้อเป๋นก๋านตี้ว่าสืบจะต๋าไปในตั๋ว สืบจะต๋าไปในตั๋ว บางเตื้อบางทีนี่จะต๋ามันปุดมันขาด อย่างในธรรมเปิ้นว่าเนี่ยก็เนาะ หิบ่มาก้าบ่ขึ้น มีเรื่องมีราว มีถ้อยมีความต่างๆ อี้นะ ก็ขอหื้อมันหอมมันหายไปเน่อลุงเน่อ อยู่ดีมีสุขนะ โดยธรรมผูกนี้ก็ขอขจัดปัดเป่าโพยภัย เสนียดจังไรหื้อหมดไปจากคุ้มโฮ่หอเฮือนเฮาเน่อเนาะ เอาละ ต่อนี้ไป เอานี่มาว่าแถมกำนึ่งเกิน ศรัทธาญาติโยมตังหลาย ก่อนตี้จะไปหานิทาน นิทานก็มีหลายเรื่อง เรื่องสั้นก็มี เรื่องยาวก็มีตะ มึนๆ ไหนก็มาปะหากั๋นเนาะ มึนๆ ไหนตุ๊ลุงก็แม่นมา เฮ้ ปุดนึ่ง เออ ปุดแล้วก็มาลูเนาะ ปุดแล้วเนี่ยตุ๊ลุงมันเตสน์ธรรมเรื่องเศรษฐี เศรษฐีขอตานอย่างไร เออ แต่กะ นั่นก็เป๋นมรดกธรรมเหมือนกั๋นเน่อ เศรษฐีขอตานนั่นนะ แต่ขายไฮ่ขายนาหมดนี่เนาะ เปิ้นต๋ายละเข้าละของไว้ ลูกเต้าทำบริหารเนาะ บริหารมันจาง คุ้มโฮ่หอเฮือนหยังก็ดี ไฮ่นาป่าตาง เลิกสวนไฮ่นา ผิดต๋าอี่ป้ออี่แม่ หิไว้หาไว้นะ เป๋นมรดกตกทอด เออ มีหยังก็ขายกิ๋น ขายกิ๋นนะ เปิ้นว่าเนี่ย เวลาป้อแม่ต๋ายกิ๋นขว้างโบ๊ะขว้างบะ เวลาป้อแม่ต๋ายละ เออ อันใดก็ขายกิ๋น ขายกิ๋นไป ฉะนั้นก็ฮักษาไว้เน่อ ฮักษาอนุรักษ์ฮักษาไว้ ของเก่าโบราณของป้อของแม่เฮาเนาะ อ้าว อันนี้เป๋นแหมเรื่องนึ่งเน่อ ศรัทธาเกยว่าแล้วนะ อันนี้เอาว่าปี้น้องตังเจียงแสนเจียงฮาย วันนั้นผมจะได้ยินเนี่ยเนาะ ไปตังพะเยาเจียงฮายแปน่านปู้นนะ โอ้ วันนั้นก๋ายไปปู้นเมืองแปปู้นกะเนาะ ไปปู้น ไปอำเภอบ่อเกลือ จังหวัดน่าน วันนู้นไปนอนปู้นคืน โอ้ หนาว บุญดอยหนาว ลมมันหิวเฮ้ย เออ ลมมันหิว ภาษาไทยเขาเรียกว่าลมโชยว่ะ ลมบ่จอยกะ อันนี้มาว่ากำเกินของอาจ๋ารย์พระครูลายมา วันนั้นปี้น้องตังเมืองน่านบ่ได้ยิน ต้องว่ากำเนาะ มีสองบทกั๋นเน่อ บทนี้เปิ้นก็ว่าโลกเฮาจะเปลี่ยนจะเลี่ยนโดยคำทำนายจริงเหรอ อี้นะ อ่านก็โจนหื้อระมัดระวังมากขึ้นเน่อ เปิ้นว่าเห็บเนี่ยมันมาตกยามหนาวก็มีหื้อหัน หื้อหันเดี่ยวเนี่ยเน่อ เมื่อก่อนนี้ เมืองมนุษย์เฮานี่มันมีสามฤดูเนาะ ฝน 4 เดือน หนาว 4 เดือน ฮ้อน 4 เดือน เปิ้นต๋ามนั้นเนาะ เดี๋ยวนี้เนี่ย โอ้ ปรากฏการณ์ฝนตก ฝนตกแล้วก็ปาเอาเห็บตกยามหนาวก็มีมาละ เปิ้นว่าฝนตก เห็บตกยามฤดูหนาว เปิ้นว่าหนุ่มจะไว้ผมยาวเนี่ย ป้อจายจะไว้ผมยาว สาวแม่ญิงจะไว้ผมสั้น เนี่ย ป้อจายจะนุ่งกระโปรงว่าดู แล้วก็ข้าวนี่จะราคาถูก ลูกจะสอนป้อแม่ ถ้ามีแต๊เนี่ย ลูกจะสอนป้อสอนแม่นะ ศรัทธาเนาะ ซำเตื้อลูกเนี่ยไปเฮนมาจบ โอ้ จบปริญญาก้าเนี่ย ป้อแม่ว่าหยังก็ตึงได้ อี่แม่เขาจบหยัง ป.4 ย่า เองเนี่ย จบปริญญาเนี่ย ด็อกเตอร์ หัวจัก เออ ด็อกเตอร์ ไปปุขุนใส่ป้อใส่แม่ ซำเตื้อมันสอนนะ ศรัทธา เอมเอ้ย เอม มาเข้าไลน์หื้อแม่เขาลอนี่ อันนี้ถ้ามีอะเนาะ เออ แม่ คนเฒ่าเดี๋ยวนี้มันจะให้ได้เต้นสมัยนะเนาะ เปิ้นหลิ้นเฟซหลิ้นไลน์อะ อันนี้มันมีหื้อ ตุ๊ลุงยังถามเณรน่ะ เฮ้ เณร เณร เอาตุ๊ลุงมาเฮีย มันยังกระด้างกึกดึก เณรมาบอกผู้อย่าง ตุ๊ลุง ไป ต้องเอาไปตากแดดหมด โอ้ เปิ้นว่าเอาไปตากแดดก็ดีมาว่ะ วันนั้นก็ อ้าว เฮาบ่ได้เปิดสายกั๋นดู มันกระด้างนะเนาะ แล้วก็เณรมาแก้ไขหื้อตุ๊ลุงเลย เณรมันบอกว่า ตุ๊ลุงต้องเอาตากแดด เอาไปตากแดดได้ปะกะตอนดีมาดู ฮู้จุดมาแล้วกั๋นเนี่ย อ้าว เถิงไหนละ คน เปิ้นว่าลูกจะสอนป้อสอนแม่ เมื่อก่อนนี่ โอ้โห ป้อแม่ทะนุถนอมกอบเก้ง เลี้ยงใหญ่หน้ากาบ้าน เลี้ยงใหญ่มาแล้ว เอาเข้า เอาเข้า ลูกมาสอนป้อสอนแม่ ป้อแม่นี่เลี้ยงบ่าใหญ่ก้องใหญ่ เออ เผื่อมีความฮู้ ปีกกล้าขาแข็งบินไป อีกก็มีนะ ศรัทธาเนาะ แต่เปิ้นก็ว่า ต่อไปว่าลูกจะสอนป้อสอนแม่ คนเฒ่าคนแก่จะได้เฝ้าบ้านก็แต๊กะเนาะ จะได้เฝ้าหอเฝ้าเฮือน คนอันธพาลจะครองเมือง ต่างก็ลือเริงคนชั่วมั่วอบายมุขนี่ แล้วก็ความสุขจะหายสูญไปเน่อ แต๊กะเนาะ ศรัทธาเนาะ ความสุขฮ่ำก่อนเนี่ย โอ้ย มันโมนเนาะ เข้าวัดเข้าวา วัดบางวัดเดี๋ยวนี้ปิดวัดนะ ศรัทธาเนาะ เออ ปิดวัดนะ ก็เอาอันข้าวเอาแกงไปไว้หื้อน้ำตู้โฮ่เนี่ยนะ เออ เอี้ย ศรัทธา เนี่ย บ่าเดี่ยวนี้หาความสุขบ่ค่อยได้เน่อ เมื่อก่อนนี่ โอ้ย อยู่วัดหั้นบึดๆ อะ วัดใดตี้เปิ้นอยู่ก๋างชุมชนนี่นะ ตุ๊ลุงตึงได้หลับดีอะ บึดคนเฒ่าคนนึ่งมาแอ่วหา บึดคนเฒ่าคนนึ่งมาแอ่วหาอะ เออ ก๋างวี๋ก๋างวันนะ เออ อี้ดู แต่บนดอยยังสบายหน่อยเนี่ย มันมื้อไหนก็ฟ้ามแมบไป ตางบนดอยหน่อยนะ เออ บ่มีลำไผมานี่ เปิ้นมาไหว้ธาตุนี่จะมี ความสุขนี่จะสูญหาย จะหายสูญ บาปบุญจะผ่อบ่หันเน่อ นี่ บาปบ่หันมา เปิ้นว่าบุญบ่หันมาหมาบๆ บาปก็บ่หันมาโมงๆ เนี่ย บุญมันเป๋นจะหื้อ บาปมันเป๋นจะหื้อ สวรรค์มีจะใด หม้อนรกเป๋นจะใด มันมี เปิ้นอุบพิจุกั๋นอันใดเนี่ย เปิ้นคนบ่เจื้อกั๋น มันเป๋นว่าอี้น่ะ ฝรั่งมันแป๋งยานอวกาศขึ้นไปโลกพระจันทร์ มันบ่หันสวรรค์สักแจ้น เนี่ย มันคือเปิ้นบอก บ่หันสวรรค์หม้อน บ่หันสวรรค์สักแจ้นน่ะ เปิ้นว่ามีสวรรค์หกจั๊นน่ะ มีดูน่ะ ฝรั่งมันว่ามีว่ะ เอ้ย มันไปปู้นว่าเปรียบเทียบปู้นกั๋นนี้เนาะ นี่ แล้วก็ เปิ้นว่าบาปบุญคุณจะผ่อบ่หัน อันใดเป๋นบาปเป๋นบุญบ่ฮู้นะ สัตว์และคนจะเป๋นโรคแต๊กะเนาะ สัตว์และคนจะเป๋นโรค แต่ว่าเฮาผ่อโรคโควิดนี่มันมุ่งตรงมาตี้คนนะ หมูหมากาไก่มันบ่เข้าหาลูก แต่มันผ่อแล้วอะ หมูหมากาไก่มันบ่ใจ้ใส่หน้ากากนี่ คนนี่ใส่หน้ากากอะเนาะ เอ้ย เมื่อแล้วนี่เป๋นไข้หวัดนกเนี่ย เอาเป็ดเอาไก่ไปฝังดิบก็มีนะ โอ้ กรรมมันน่ะมาแต่จันจ้ะ แล้วก็เศร้าโศกโดยก๋านเข่นฆ่า นี่ สัตว์และคนจะเป๋นโรคโศกเศร้าโดยก๋านเข่นฆ่า นี่ ประชาจะอดอยาก เงินทองจะหายาก ก็แต๊กะ เงินคำกำแก้วหายากเน่อ ศรัทธาเน่อ ข้าวของเงินคำสัมปติบ่าเดี่ยวนี้หาเข็มก็จะจ่าย กิ๋นง่ายจ่ายโอยบ่ได้เน่อ เดี๋ยวนี้นะ ยุคนี้สมัยนี้นะ เงินคำหาเข็มหายาก เงินทองหายาก ลำบากเรื่องอาชีพ นี่ เปิ้นจ้างคนออกจากโฮงงานน่ะละ ศรัทธา เป๋นดีดูนะเนาะ จ้างออกนะ เออ บางคนก็ลดกึ่งนึ่งอะ เขาอยู่ได้ เขากิ๋นได้ กั๋นออกไปแล้วมันจ้างได้ไปอยู่ตางใดอะ แล้วก็แหมกำนึ่งก็เปิ้นอาชีพ ลำบากเรื่องอาชีพ ปากกัดตี๋นถีบ สุมาเนี่ยหลวงเน่อ ปากกัดตี๋นถีบก็จะเกิดขึ้น นี่ มือไผยาวก็จะเซาได้เซาเอา อย่างนี้หลวง นั่งหรือก็ยืนก็จักแงกๆ มีนะเนาะ เออ ยามมาโควิดใหม่ๆ นี่มีแต๊เน่อหลวงเน่อ โควิดมาใหม่ๆ นี่ ต๋ามน้ำต๋าข้างตางเนี่ย โอ้ย บ้านเปิ้นเมืองเปิ้นเมืองนอกปู้นนะ จักกั๋นแล้วเปิ้นก็เตียวผ่านไป มันไผบ่ผ่อบ่ก้อยกั๋นหลวง โอ้ ก็เปิ้นก็กั๋วติดนะกะ แล้วเดี๋ยวนี้มันค่อยมีไปว่าได้ ก่อนนี้ว่ารุนแรงเลยเนาะ เดี๋ยวนี้เขาบ่กั๋วกั๋นไปเฮ้ย แต่บ่กั๋วก็ไปประมาทนะ คันเฮาบ่กั๋วก็จะไปประมาทเต๊อะ เนาะ กาดจะไปตกนะ โดยเฉพาะคน สว อย่างเฮาเนี่ยหลวงเอ้ย อย่างตุ๊ลุงเขาเนี่ย เจ้าตุ๊ลุงนี่ใส่แมสสองแจ้นกั๋น หายใจ๋บ่ออกกั๋น มาต๋ายกับไอ้แมสนี่กั๋น เออ ใส่สองแจ้นน่ะ หลวงก็แจ้นเดียวก็หังจะจักแงกๆ แล้ว ใส่สองแจ้น เดี๋ยวศรัทธาเปิ้นปิ๊นโหงเฮาหรอ ไปประมาทนะตุ๊ลุง ใส่แม็กสักสองจั้น หรือตี้ไหนละ เปิ้นจะโกงกิ๋นก๋านบ้านก๋านเมือง แล้วก็จะรุ่งเรือง หาความรุ่งเรืองจะหายหดหมด ถ้าว่าหมดกาลียุค หมดโควิดแล้วนะ เถิงจะดีว่ะ บ้านเมืองก็จะก่อยดีขึ้นมา ฟื้นโตขึ้นมาว่ะ แผ่นดินก็ เปิ้นว่าพื้นแผ่นปฐพีก็จะชุ่มฉ่ำ ชุ่มฉ่ำ น้ำไฟก็จะไหลอีกครั้งครา ยังจะต้องอดทนไปก่อนเน่อ นี่ จบศรัทธา อันนี้เป๋นข้อคิดดีๆ ตี้อาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม เปิ้นส่งมาหื้อตุ๊ลุงวันนั้น ตุ๊ลุงว่าแล้วกำนะ แต่ก็มันคมชัดลึกดี ตุ๊ลุงก็เลยมาว่าแถมกำ เพราะว่าเปิ้นออนไลน์ไปปู๊นเนาะ ไปตางแปนาน ความจริงมาอยู่ในไลน์เปิ้นก็อ่านกั๋นละ แต่ว่าอี่แม่หลวงเขา อี่ปอเขานี่ก่ะ เปิ้นจะมีโทรศัพท์เนี่ย เปิ้นมีกับวิทยุฟังกั๋นไปนะหลวงเน่อ เนาะ เอาแถมอย่างนึ่ง อันนี้ก็เหมือนกั๋นเน่อศรัทธา เหมือนกั๋น ครูบาบุญดอยนกยูงปู๊น เปิ้นส่งมานะ วันนั้นก็ฟังละ ก็เรื่องกับเวลามันเรื่องหยังมานะ ข่าวมันมาติ๊กๆ อะนะ สมมุติว่าเรื่องตำรวจทหารก็มาโละๆ นะ เรื่องตุ๊เจ้าก็มาโละๆ นะ แล้วก็ข่าวเรื่องตุ๊เจ้า มันตึงมีตึงวันอะ ข่าวเรื่องตุ๊เจ้า เรื่องเต่าตกน้ำ แต่ตุ๊เจ้ามันตกธรรมาสน์นะ อันนี้แถมอย่างเดียวนะ ลองฟังก่อนนะ พิจารณาธรรมหลังพักเบรกกิ๋นข้าวนี่นะ ครูบาเปิ้นว่านะ ก็กลับมามองมุมดีๆ นะ มาฝากนะ ก็ข้อคิดมุมดีๆ มาฝากแบ่งปันกั๋นเน่อ นี่เนาะ เปิ้นว่าอย่าตัดสินใจ๋ใผง่ายๆ โดยเฮาบ่ฮู้ความจริงเน่อ หลวงเน่อ ปี้น้องตางเมืองแป้เมืองน่านปู๊นนะ ปี้น้องเมืองฝางก็ได้ยินแล้ว เอาโอ่งขาโหลงในเมืองก็ได้ยินแล้ว ตางเมือง ตางแม่แจ่ม เมืองลี้มันได้ยินด้วยกั๋นเนาะ ปี้น้องเมืองลี้ก็ฟังอยู่เนาะ เดี๋ยวนี้เนาะ แต่กั๋นเนาะ เมื่อคืนนี่เปิ้นจั่งได้ยินนะ ถ้าว่าเมื่อเจ๊าแต๊ๆ มอกเวลามอกตี 3 เนี่ย เถิง 5 โมงเนี่ย มันได้ยินนะ โดยเฉพาะตุ๊ลุงจะออกตี 3 เถิง 5 โมง กั๋น 5 โมงนี่ สถานีต่างๆ เปิ้นเปิดแล้วเนาะ อ้าว เปิ้นว่ามีตุ๊เจ้าต๋นนึ่งขับรถออกจากวัดไปยามก๋างคืนดึกๆ ดื่นๆ นี่ เอี้ย ใผบ่ฮู้นำเปิ้น เพราะว่าเปิ้นว่าเปิ้นนำเอาสามเณรตี้ป่วยหนักอะ รีบส่งโรงพยาบาลอย่างฉุกเฉิน แต่คนไปหันตุ๊เจ้าขับรถออกวัดนะ เปิ้นว่า บ่ หมายความว่าคนขับรถเปิ้นอยู่ไปเยี่ยมแม่ ไปเยี่ยมแม่เปิ้น แล้วก็คนหันก็เลยถ่ายรูปลงโซเชียลนะ ว่ามารศาสนาขับรถท่องราตรี นี่ เอี้ย มันฮู้นำปื้นเปิ้นแล้วนี่ แล้วก็ไปวิพากษ์วิจารณ์เนาะ ศรัทธาเนาะ อันนี้ก็บ่ดีเหมือนกั๋นเนาะ อ้าว แล้วก็คนหันก็ไปถ่ายรูปลงโซเชียล ปุถุมารศาสนาด่ากั๋นตึงเมืองอะนะ ตุ๊เจ้าตุ๊นี้ยังบ่ดีล้ำเลย ขับรถขับลาเมื่อค่ำยามคืน โทรกั๋นมีหมอเปิ้นว่าถ้าช้าอีก 20 นาทีนะ เฮ้ย อู่ไทยเปิ้นก็ว่า 20 เนาะ ถ้าช้าอีก 20 นาทีนะ ท่านอาจารย์ เณรไม่เหลือละ เปิ้นก็ว่า โอ้ กั๋นมีตุ๊ปีเปิ้นก็ฮู้ไปเยื้อเนาะ แล้วก็เลยปากั๋นด่าว่าเสื่อมศรัทธาอย่างมากว่านะ แหมเรื่องนึ่ง อันนี้เป๋นพยาบาลจื้อนภา นางพยาบาลนภานี่เปิ้นก็เป๋นพยาบาลสาว ก่ำลังกดโทรศัพท์ส่งไลน์ ส่งไลน์รายงานผลเลือดของคนไข้คนนึ่งหื้อหมอน่ะ คนไปหันนภานั่งกดโทรศัพท์ แล้วก็ถ่ายรูปลงโซเชียลหื้อหมอนะ ไปถ่ายรูปลงโซเชียล บอกคนไข้มีเป๋อเลอะเป๋อเต๋อ อย่าไปผ่อ อย่ามากดหลิ้นเฟซหลิ้นไลน์อยู่หั้นเออ เนี่ยนะ ยังมาหลงอยู่ตี้แต่โทรศัพท์ มากดไลก์กดหยังอยู่หั้นน่ะ แล้วก็จาวเน็ตก็รุมด่านภาอย่างไม่มีชิ้นดี นี่ เอี้ย ฉะนั้นเขาฮู้แต๊นี่เนาะ แล้วก็ไปลงไปเลยอะ บ่าเดี่ยวนี้ข่าวปลอมก็มีนะ ศรัทธาญาติโยมตังหลายนะ ข่าวปลอมก็มีนะ แล้วก็วินมอเตอร์ไซค์ปากซอย วินนี่เปิ้นฮับจ้าง ฮับจ้างขับรถเคิงแล้วไปส่งคนน่ะนะ ก่ำลังใจ๊ไม้ฟาดชายคนนึ่งนะ ตี้ก่ำลังเปิ้นกระชากสร้อยมานี่ ผ่านมานี่ แล้วก็วินมอเตอร์ไซค์ยับได้ ต่อสู้กั๋น เปิ้นก็ใจ๊ไม้ฟาด ค คนเห็นก็ถ่ายรูปลงโซเชียล หาว่าวินโหด วินมอเตอร์ไซค์โหด ฟาดอย่างไม่ยั้ง คนที่ไม่มีทางสู้ ก็มันลัก มันสะตึกสะข้อคำเปิ้นมานี่เนาะ นะ ก็รุมด่าขจร เปิ้นจื้อขจรเนี่ย รุมด่าขจรทั้งประเทศ โด เฮีย มันฮู้แต๊ แหมกำนะ ตุ๊ปีมานพ นี่ จื้อเปิ้นมานพนะ พระมานพนี่ เปิ้นเป๋นตุ๊เจ้าอยู่วัดก็บ่ฮู้เรื่องฮู้ราวหยัง แต่เปิ้นมีแม่ แม่เปิ้นป่วยติดตั๋งติดเตียง น้องบ่าวของเปิ้นก็ผ่อก้อยดูแลตึงวันตึงวัน ป้อนข้าวป้อนน้ำลง แล้วมีอยู่หั้นวันนึ่งเนี่ย น้องของเปิ้นนี่นะ ลูกหล้าของเปิ้นเนี่ย เปิ้นปะอุปถากอุปถัมภ์ ปุ้มอุ้มลุกปลุกนอนแม่ของเปิ้นน่ะ แล้วก็มีหั้นวันนึ่งเปิ้นจะได้ไปทำธุระตี้จ๋ำเป๋น ข้าวตอนนี้แม่ก็บ่ได้กิ๋น ก็เลยบอกหื้อตุ๊ปี ตุ๊ปี อันตุ๊ปีมานพเนี่ยเนาะ เปิ้นเป๋นตุ๊อ้ายเปิ้นเนาะ ตอนเปิ้นนี่ขอตุ๊ปีมาผ่ออี่แม่กำเน่อ อันข้อยจะไปทำธุระนะ ตุ๊ปีซื้ออาหารก๋านกิ๋นตี้เปิ้นชอบมาหื้อเปิ้นเน่อ ตุ๊ปีก็ฉันเพลแล้วก็ไปนี่เนาะ ฉันเพล 11 โมงไปแล้วก็ไป ไปมันปอก็แวะตูบต๋าตูบกาดร้านก๊า ซื้ออาหารข้าวตี้แม่ชอบนะ ข้าวตี้แม่ชอบมีหยังพ่องนะ มีหยังก็ซื้อเกาหลีผสมเกาเหลา โอ้ ไปใจ๋บ่ได้ เกาหลีก็คือเกาหลีกั๋นเนาะ ซื้อเกาหลีอะ แล้วก็โค่กอมกอ เฮ้อ นี่ภาษายองเปิ้นฮู้เรื่องอะ ผัดกะเพราไก่ดาว เอ้า ผัดกะเพราตี้ของโปรดตี้แม่ชอบ นี่ ยามบ่าย 2 แล้ว คนหันก็ไปถ่ายรูป ถ่ายรูปตุ๊ปีมานพไปลงโซเชียล นี่ คนก็รุมด่ากั๋นทั้งวัด นี่ ทั้งประเทศว่าเปิ้นว่านะ นี่คือโซเชียลมีเดีย ตี้มีคนจ๋ำนวนบ่น้อย ตี้ตัดสินคนโดย ตัดสินคนอื่นจากสิ่งตี้หัน และก็ทำตั๋วเป๋นศาลโซเชียล พิพากษา จี้ผิดจี้ถูกคนอื่น นี่ อี้นา ศรัทธาเน่อ นับได้นับถายบ่ได้นะเนาะ แล้วก็มีสักกี่คนตี้ว่าเปิ้นจะหันความจริง เปื้อหันความจริง โอ้ เอาไปถ่ายลงโซเชียล โอ้ คนเปิ้นปอด่ากั๋นทั่วประเทศแล้ว แล้วก็มาแก้ตั๋วได้เนาะ แก้ตั๋วบ่ได้แล้วนะ อันนี้ก็จบไปกำ ศรัทธาเนาะ จบไปกำ ขอบคุณหลวงพ่อวัดเกตการามนะ หลวงพ่อสันติเจติยากรเนาะ พระครูสันติเจติยากร เปิ้นส่งมาหื้อตุ๊ลุงก็สิ่งตี้ดีๆ อะนะ แล้วก็ยังมีแถมอยู่เน่อ ศรัทธาเน่อ ก็เป๋นข้อคิดดีๆ แล้วยังบ่เถิงนิทานเนาะ ก็เดี๋ยวนะ ก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลายนะ ฟังกั๋นไป ขอบคุณเน่อตี้เปิ้นฟังกั๋น ก็เอิ้นเอ่ยไปแล้วเนาะ สำหรับสถานี เอา ต่อไปเอานี่มาเล่าแถมกำนึ่งก่อนเน่อ ศรัทธา ธรรมก็เตสน์ไปละ จะเล่านิทานแถมกำก่อนเน่อ ศรัทธาเน่อ นิทานในธรรมเน่อ นิทานตี้มาในธรรม เป๋นนิทานเรื่องหยัง เปิ้นว่า ความรู้หรือจะสู้คุณธรรม มันเป๋นจาใด ลองฟังผ่อเน่อ ศรัทธาเน่อ กันใผมีความฮู้จะไปเยียะหยัง อันคุณนี่เน่อ คุณนี่เป๋นจาใด อ่ะ ก็ลองฟังผ่อนะ มีความฮู้จบสูงมา จะไปเบียดเบียนคนตี้ไร้การศึกษา บ่มีความฮู้นะ เปิ้นบ่ฮู้ก็หื้ออันบอกหื้อเปิ้นนะ เปิ้นบ่ฮู้ก็หื้อสอน อันนี้ขอบคุณอาจารย์ชัยทองขันจากหนองผ้าขาว เปิ้นส่งตุ๊ลุงมา เปิ้นจะส่งตุ๊ลุงมา เปิ้นส่งมาเป๋นเล่มใหญ่นะ เอามาปัดฝุ่น เกยๆ เล่าไปสองเตื้อเนาะ ความรู้หรือจะสู้คุณธรรมนะ ก็เฮามักจะได้ยินใผต่อใผอู้กั๋นเสมอว่า คนเฮามันเลือกเกิดบ่ได้นะ แต่เมื่อเฮาเลือกเกิดบ่ได้ เฮาเลือกตางชีวิตตางเดินได้นะ มีบางคนเลือกบ่ได้ ก็เพราะว่าเป๋นจะหื้อ กรรมลิขิตว่ะ เพราะว่ากรรม กำว่ากรรมนี่แปลว่าก๋านกระทำ รวมไปเถิงกรรมในอดีตก็ดี ตี้จะต้องเกี่ยวข้องกับก๋านกระทำในปัจจุบันนี้ตวยนะ มีบางชีวิตตี้ก็ยังปะกำตอบ เซาะหากำตอบบ่ได้เลยว่า เฮาเกิดมาทำไม เกิดมาเพื่ออะไร เกิดมาแล้วทำดีไหมนะ เรื่องของเรื่องก็อี้เนาะ ศรัทธา เรื่องของจายหนุ่มคนนึ่งเนาะ นะ ตี้จะเล่าหื้อฟังดังต่อไปนี้นะ จายหนุ่มคนนี้เป๋นคนตี้มีพละก๋ำลังแข็งกล้านะ มีความมุมานะในก๋านสร้างเนื้อสร้างตั๋ว เปิ้นเป๋นคนตุ๊กข์คนจ๋น อาชีพของเปิ้นก็คือก่ำลังทำอยู่นั้นก็คือเป๋นคนตี้ว่ามีความต้องก๋านตี้จะบังคับนะ จะบังคับหื้อเขาได้ทำ ก็คือว่าเปิ้นเป๋นคนตี้ฮับจ้าง เป๋นคนฮับจ้างแจวเรือจ้างนะ ก็คือเอาคนฝั่งนี้ไปข้ามไปฝั่งปู๊นน่ะ ข้ามไปข้ามมาก็คือเป๋นคนฮับจ้าง ต่างคนไปฝั่งนึ่งเอ๊ะ เถิงวัน เถิงวันน่ะ ตั้งแต่เจ๊าจะหลดเย็นนี่ แล้วก็ต้องกรำแดดกรำฝน ต้องเหน็ดเหนื่อยตี้จะต้องฮับผู้โดยสารข้ามฝั่งนี้ไปสู่ฝั่งนู้นฝั่งปู๊นนี่นะ จ๋นกว่าจะหมดเวลานะ ของแต่ละวัน ในขณะตี้เป๋นเวลาจ๋นจะค่ำ ปอจะค่ำแล้วนะ ดวงตะวันนี่ก็จะลังจะลับเหลี่ยมดอยเหลี่ยมผาไป ไปตางทิศพายัพ จายลางสมาร์ทมีคนนึ่งเนาะ นี่ มีคน มีป้อเลี้ยงครับผมเนาะ เตียวเข้ามาว่า โอ้ย มีชายร่างสมาร์ทแต่งตั๋วภูมิฐาน แต่งตั๋วภูมิฐานใส่เนคไท ดู ใส่เกิบเหลื่อมมาบๆ เดินตรงมาแล้วก็บอกว่า เอ้ย เอ้ย แก แกเป๋นคนฮับจ้างอะ ฮับจ้างเฮือ ขี่เฮือ ขี่เฮืออะ เดี๋ยว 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 ข้านี่จะข้ามไปหลายปู๊นนะ นี่นะ เอิ้นไปตางประมาณนั้นน่ะนะ เป๋นคนปากดังนะ ข้าจะไปทำธุระตางปู๊นนะ หลายปู๊นนะ เด็กหนุ่มก็บอกว่า แม่นแล้วครับ ผมเป๋นเจ้าของเฮือ จะได้อัน จะหมดเวลาแล้ว แต่ว่าก็ต้องอัน เปิ้นก็ขอไปส่งนะ ก็เอาไปก็ไป เมื่อแขกมาเยือนก็เลยไปส่ง ไปส่งแล้วก็เถิงก๋างน้ำ นี่ ก็เลยเปิดก๋านสนทนาเน่อ ผู้ตี้มาเยือนน่ะนะ เปิ้นปากแท้นักเหมือนกั๋นเนาะ จายลางสมาร์ทนี่ ก็แต่งตั๋วภูมิฐานนี่นะ ก็เอิ้นเอ่ยไปตาง เฮ้ย แกนี่ทำงานนัก น่าหันใจ๋นะ น่าหันใจ๋จริงๆ นะ แสดงว่าเอ็งเนี่ยนะ เฮียนน้อยเนาะ เฮียนน้อย ด้อยก๋านศึกษานี่ นี่ดอก จึงมาต้องทำตั๋วลำบาก ทำงานลำบากอย่างอี้นะ คนตี้บ่มีก๋านศึกษานะ เต้ากับต๋ายไปเกิ่งตั๋วละเว้ย ดู ว่าเปิ้นนี่ว่าลง คน เออ เดี๋ยวตกไปละ คนตี้บ่ได้ฮ่ำได้เฮียนได้ศึกษานะ เต้ากับต๋ายไปเกิ่งนั่นแล้วเนาะ เออ ครับ ผมเป๋นคนยากจ๋นครับนายท่าน นี่ ชายหนุ่มบอกนะ ป้อแม่ผมบ่มีเงินส่งผมเฮียน ผมก็เลยต้องยอมระกำลำบาก แลกเอาเงินมาเลี้ยงป้อเลี้ยงแม่อย่างเอี้ย แต่มันก็เป๋นงานตี้สุจริตนะครับผม นายท่าน นี่นะ เอ็งฮู้ก่อว่าข้านี่เป๋นหยังน่ะ ข้านี่เป๋นด็อกเตอร์นะ ด็อกเตอร์นะโว้ย ว่าไปปุขุนใส่เปิ้นนะ ปอสนทนากั๋นไปชั่วสักครู่นะ เพียงสักครู่เดียว ปรากฏว่าเถิงก๋างแม่น้ำนะ เฮือก็กระทบกับนี่ ลมพายุกระโชกอย่างแรงว่ะนะ ลมพายุวาตภัยกระโชกมาอย่างแรง เฮือก็โคลนเคลง โคลนเคลงเนาะ เอาละ เฮือจะลุ่มแลบ่ลุ่มแล จะจุ๋มแลบ่จุ๋มแลเนี่ย ผ่อหาอันผ่อหน้าด็อกเตอร์ก็ซีดหมดว่ะ หน้าต๋าซีดหมดอะ เฮ้ย เฮ้ย เฮือเอ็งจะลุ่มหรือไม่น่ะ เฮือเอ็งจะลุ่มกะ เนี่ย ก็บ่แน่เน่อนายท่านนะ อาจจะลุ่มก็ได้นะ ท่านด็อกเตอร์ว่ายน้ำเป๋นก่อ ว่ายน้ำเป๋นหรือเปล่า นี่นะ บ่เป๋น บ่เป๋นโว้ย บ่เป๋น ว่ายน้ำจ่าง เนาะ เมื่อครู่เนี่ย ท่านบอกว่าจาใด ว่าผมเนี่ยเฮียนน้อย ไร้ก๋านศึกษา ก็เหมือนกับต๋ายไปเกิ่งนึ่งแล้ว นี่นะ บ่าเดี่ยวนี้ท่านด็อกเตอร์จะต๋ายทั้งตั๋วเลย เอาแล้ว ท่านด็อกเตอร์จะต๋ายทั้งเป๋นแล้วนะ เดี๋ยวนี้จะต๋ายตึงตั๋ว ข้าพเจ้าจะต๋ายเกิ่งเดียว ไอ้นะ เอา ด็อกเตอร์ก็ปุโธ่ ทั้งเจ็บทั้งอายตี้โดนเด็กหนุ่มย้อนไปอย่างนั้นว่ะ สักครู่เดียวนะ เฮือก็จุ๋มแต๊ว่ะลุง เมื่อเฮือจุ๋มแล้ว ปุโธ่ ชายหนุ่มนั้นก็ปาเอาด็อกเตอร์เข้าฝั่ง ขึ้นจุนฝั่งจุนได้จุนอย่างทุลักทุเล ด็อกเตอร์ก็กิ๋นน้ำไปหลายอึกว่ะ นี่ แต่ว่าปลอดภัย จบ ศรัทธานะ เปิ้นมีข้อคิด เนาะ ในนิทานเรื่องนี้เปิ้นบอกว่า นิทานเรื่องนี้เปิ้นสอนฮู้ว่า เรื่องก๋านดูแล เปิ้นว่าเรื่องก๋านหื้อกึ๊ด เปิ้นบอกว่า คนเฮานี่มีก๋านศึกษา เปิ้นว่ามีความฮู้โถมโห แต่ว่าบางคนก็เอาโตบ่รอดเนาะ มีความฮู้โถมโต เอาโตบ่รอด อันนี้ก็จบไปเนาะศรัทธาเนาะ นะ ความจริงข้อกึ๊ดเปิ้นยาวอยู่นะ ตุ๊ลุงก็บ่ได้ลืมมันหลายวันอะนะ ก็เลยเอามาเล่าสู่จู้กั๋นฟัง ยังมีแถมอยู่เนาะศรัทธาเนาะ มีเรื่องเล่า มีนิทานพ่องสังพ่อง ตี้จะได้มาเล่าสู่จู้กั๋นฟังเนาะศรัทธา ในโอกาสในต๋อนนี้ มีเรื่องนิทาน โอ้ แต่ดูมีแผว ค่าวหำบ่เนาะ มีแผวค่าวหำ เดี๋ยวก็เอาค่าวหำเนาะ โอ้ เวลาตุ๊ลุงปะเลอะปะเต๋อ เอาสิงโตกับหนูก่อน อันนี้ก็เป๋นนิทานสมัยเมินน่ะ แต่เมื่อตุ๊ลุงเป๋นนักเรียนน่ะกั๋นเนาะ นิทานเรื่องนี้ก็เป๋นข้อกึ๊ดนะ โตใหญ่ตี้มีอำนาจจะไปข่มเหงโตน้อยนะ เปิ้นว่า เพราะอย่างใด เพราะว่าบางทีเนี่ยนะ เวลาฉุกเฉินมานี่นะ สัตว์น้อยๆ นะ จ้วยได้นะศรัทธาเนาะ สิงโตกับหนูก็เปิ้นบอกว่า มีเจ้าสิงโตต๋นนึ่งก่ำลังนอนหลับอยู่ แต่มันก็ต้องตื่นขึ้นมา เพราะว่ามีหนูก่ำลังวิ่งอยู่บนใบหน้าของมันว่ะ หนูมันนักแต๊นะศรัทธา อย่างหังตุ๊ลุงเนี่ย ตังบุญเนี่ยนะ มันเป๋นกู่อยู่ตวยตุ๊ลุง มันขบหมดอะนะศรัทธา อันขนาดฝาเชื้อรามันยังขบปดหลายนะ มันก็ตกใจ๋ขึ้นมา เพราะมีหนูวิ่งขึ้นมาบนใบหน้าของมัน ด้วยความโกรธ เจ้าสิงโตมันก็เลยจับหนูต๋นนั้น แล้วก็มันตั้งใจ๋ว่ามันจะฆ่าหื้อมันต๋ายแล้วนะ ทันใดนั้นเองหนูมันก็วิงวอนอ้อนวอน ขอจีวิตเต๊อะ นายท่านขอจีวิตเต๊อะเนี่ย ท่านเจ้าป่าเนี่ยนะ ถ้าท่านไว้จีวิตข้านะ ข้าจะตอบแทนบุญคุณของท่านเน่อ เจ้าสิงโตก็ใค่หัวก๊ะก๊ะก๊ะนะ ด้วยความตลก ไอ้ตั๋วเจ้าตั๋วเล็กจะกระจ้อยร่อย จะมาช่วยอะไรข้าวะ ไอ้นะ ดูถูกดูแควนเจ้าหนูอะ เออ ป่อยข้าไปเต๊อะ ถ้าหน้าวันลุนข้าจะต้องมาจ้วยท่านนะ จะมาตอบแทนบุญคุณท่านนะ สิงโตก็ป่อยมันไปนะ แต่ต่อมามื้อนั้นน่ะ นายพรานขุนยับสิงโตนี่ได้ เจ้าสิงโตเนี่ย แล้วก็มามัดไว้ตี้เก๊าไม้หลวง มามัดผูกมัดไว้ตี้ต้นไม้หลวงไม้ใหญ่ มัดไว้อย่างแน่นหนา เจ้าสิงโตนี่ก็ปวดหัวฮ้องดังกะป่าเนาะ ฮ้องขอความจ้วยเหลือ เจ้าหนูน้อยนี่ได้ยินกะเสียงฮ้องของเจ้าสิงโต ก็รีบมาหาทันที เจ้าหนูก็ใจ๊เขี้ยวมันนะ เขี้ยวเล็กๆ นั่นนะ แคะๆ แล้วก็เหมือนกับมีดโกนน่ะเนาะ ปาดเข้าไปตั๋วน้อย ตั๋วน้อย ตั๋วน้อย ก็จุนเจิกสิ้นใหญ่ปุ๊ดอะ มันแทะๆ โดยเจิกขนาดสิ้นใหญ่ ปุ๊ดออกไปหมด จุนเป๋นอันอิสระเนาะ เจ้าสิงโตเป๋นอิสระ แล้วเจ้าหนูก็เอ่ยขึ้นว่า ท่านกึ๊ดว่าความกึ๊ดของข้าเนี่ย ตี้ว่าข้าจะมาจ้วยท่านเนี่ย ความกึ๊ดของข้านี่มันโง่เขลากา เนี่ย บ่าเดี่ยวนี้ท่านประจักษ์แก่สายต๋าของท่านแล้วเนาะ กันว่าท่านมีข้าเนี่ย ท่านก็จะต้องต๋าย หรือว่าท่านจะต้องโดนนายพรานเนี่ยนะ เอาไปทรมานทรกรรม บ่าเดี่ยวนี้ข้าจ้วยท่านแล้วเนาะ บุญคุณเฮาหายกั๋นเนาะ นี่นะ เรื่องนี้ก็จบลงไป เปิ้นมีข้อกึ๊ดว่า บ่มีความเมตต๋าปราณีใดๆ ตี้จะเป๋นของไร้ค่านะ แม้เพียงแค่เล็กๆ น้อยๆ ก็มากไปก็ต๋าม เนี่ย จบ อันนี้บ่ปอม่วนสักเต้าใดหรอกเนาะ อันนี้ก็บ่ปอม่วนสักเต้าใดนะ ต่อนี้ไปก็เอากะเรื่องสัตว์แต๊มาอู้มาจ๋านี่นะ ก็เดี๋ยวจะเล่าอันนี้แหมกำนึ่งกั๋นเน่อ ศรัทธาเน่อ จะเล่าข่าว สุมาเต๊อะ อันนี้เปิ้นส่งมาเนาะ ปี้น้องตางเมืองฝางนี่ก้า เปิ้นส่งมา ลองฟังผ่อเน่อ ข่าวห้ามเรื่องสุราน้ำปิ๊ด ใผตี้มันจับใส่จื้อคนใดก็สุมาเต๊อะเน่อลุงเน่อ จับใส่จื้อคนใดก็ขอสุมาโตย สำหรับเหล้ายาป๋าปิ้ง มันมีของ มันมีทั่วไปเนาะ มันตึงขายกั๋นกู้บ้านกู้จอง ก็เป๋นน้ำตี้ว่ากิ๋นแล้วมันเมา มันเมา แล้วก็ทำหื้อใจ๋กล้าใจ๋ใหญ่ แล้วก็ทำหื้อประมาทนี่นะเนาะ เป๋นจาใดก็ลองฟังผ่อ สุราเมรัยเป๋นไปสะปะ พ่องตึงบ่ละฉายาเหล้าหวาน เหล้าหวานว่ะ พ่องตึงบ่ละฉายาเหล้าหวาน ปี้ๆ น้องๆ ลูกเต้าเหล่าหลาน มีก๋านมีงานบ่สนแล้วเจ้า นี่ ออกใจ๋จะกิ๋นบ่เฒ่า จะเฒ่าบ่เฒ่า บ่สนแล้วเฮาเรื่องเล็ก บ่ได้นึ่งแบรนด์ก็ขอได้นึ่งเป๊ก ล้างหัวเทปหื้อมันดี ล้างหัวเทปเน่อ ถ้าใผใค่ฮู้ ต้องถามหนานศรีนะ สุมานี่เป๋นหนานศรีเน่อ ถ้าใผบ่ฮู้ต้องถามน้อยศรี ลุงคำลุงดี นะ น้อยมีมักเหล้า น้อยมีสุมาเน่อ น้อยมีเน่อ กิ๋นนักจ้างเสียลูกเมียลูกเต้านะ ลืมลูกเมียเต้า เมื่อกำลังเมาบ่คิด นี่ กิ๋นน้อยเป๋นยา กิ๋นนักเป๋นปิ๊ด มาติดแปดป้อสันดาน พ่องก็กิ๋นแล้วบ่เป๋นก๋าน คืออาก๋านบ่เป๋นก๋าน มูบๆ ก๋านๆ หุยๆ ไห้ๆ มันตึงไห้ๆ หุยๆ กั๋น มันเมามาแน่เนาะ ศรัทธาเนาะ เวลาว่าเมื่อคืนนั้นซ้ำฮ้าย อย่างตุ๊ลุงว่าวันนั้นน่ะนะ มันมีเลิดนก นกกาแก๋ นกกระจอก กับนกกาแก๋ มันค้างคืนโฮงอะ เฮ้อ เฮ้อ นี่นะ ตอนมานอนอยู่ในวิหารนะหลวง ตอนนั้นตุ๊ลุงมานอนในวิหารน่ะ มันอยู่นะ ดีดกั๋น บบ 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 มันดีดกั๋นนะ ก็เดี๋ยวค้างเนี่ย เฮ้อ เฮ้อ มันค้าง นกกาแก๋น่ะ นกกอแก๋กั๋นเนาะ มูบๆ ก๋านๆ หุยๆ ไห้ๆ พ่องกิ๋นตังเหนือ เดือดร้อนตังใต้ หันใผคนใดก็ต๊า มา อ๋อ เดียวกั๋นบ่ ไอ้ต๊าเปิ้นว่าเนาะ ถ้ามันกิ๋นบ่ได้ มันลุกบ่ได้แล้ว เอาก็หามาเมื่อตี๋เหมือนกั๋นละบาด ต๋ามตุ๊ลุงทองว่านะ บางพ่องก็กิ๋นเป๋นมีดเป๋นพ้า ชอบไล่เข่นฆ่าราวี นี่ ลูกฮักเมียฮัก แป๊ฮอดล่นหนี เจ็บตั๋วฟรีๆ บ่มีตังสู้ เนี่ย มันไล่ตี๋ลูกตี๋เมียมัน พ่องหันแก่กิ๋น มีก้ากำอู้ คิงฮาบ่ากูเดือดร้อน ก็มันกิ๋นแล้วมันตึงเดือดกั๋นลอเนาะ พ่องก็กิ๋นเป๋น ตึงไม้ตึงค้อน นี่ เอาตุ๊กเตื่อมค้อนหื้อเมีย นี่ พ่องก็กิ๋นแล้ว ทำนิสัยเสีย แป๋งโต้ษใส่เมีย คบจู๊สู่ห้อง เนี่ย ไปตึกว่าเมียเปิ้นมีจู๊ เมาแล้วปากผี ไล่หนีจ้องจ้อง ต๊าตี๋ต๊าลอง ค่อยฮบอีกอะ ตั๋วมันหน่อยไปนั้น ต๊าตี๋ต๊าลองต่อยฮบ บางพ่องก็กิ๋นเต้าบบ เต้าบับ เต้าบ มันเป๋นผีเข้าเล้าตือ กิ๋นแล้วเมาค้าง นอนค้างอือๆ วันพูกวันฮือ หน้าหมองหม่นเมี่ยง เอาเฮ็ดตะอี้ก่อนเนาะ อันศรัทธาเนาะ โอ้ อันนี้ก็ขอสุมาตวยเนาะ ว่าไปต๋ามตี้เปิ้นเขียนมาเนาะ เป๋นอัน เรื่องเหล้าเรื่องยาต่างๆ ก็ตังอันแม่หยังก็ ปู๊นเปิ้นอยู่ฝางปู๊นเปิ้นเขียนมานะ แม่หยังก็ใจ๋งาม เอาอันนี้แหมกำนี่เกินเน่อศรัทธาเน่อ เวลาตุ๊ลุงก็ยังหลายอยู่ วันนี้ก็เตาวานมาตกมาแตนเปิ้นนะศรัทธา จะเหมือนเจ้าของเปิ้นนี่เหมือนเนาะ ก็ตกแตนกั๋นไป เมื่อว่าเวลาว่าเฮาไปไหนก็แตนกั๋นไปเอี้ยศรัทธา ขอศรัทธาญาติโยมตังหลาย ฟังไปก็หลับไปก็บ่ว่ากั๋น เจ้าตุ๊ลุงก็เอาเรื่องวัวดำยอดกตัญญู เอาอันนี้ก่อนเนาะ เอาชังติก่อนบ่ จังมันมีจังหลายแบบ จังปูน จังไม้ จังหยังต่างๆ แต่จังตินี่มันต้องสอนเด้อ มันตึงจังติคนเดียวมัน เปิ้นก็บอกว่า อันนี้เป๋นนิทานเหมือนกั๋นนะ นิทานของอาจ๋ารย์ชัยทองขัน เป๋นหลิ่มหลวงหลิ่มใหญ่แล้วเด้อ จะยาวหน่อยเด้อศรัทธาเด้อ เปิ้นว่ามีเรื่องเล่าหื้อฟังว่ามีจายคนนึ่งนะ เป๋นจาวบ้านนะ ตี้จาวบ้านต่างก็ปากั๋นเรียกว่านายช่างนะ นายช่าง ก๋านเป๋นนายช่างของคนนี่นะ บ่ใจ้ช่างไม้ช่างปูน หรือว่าบ่ใจ้เครื่องยนต์ จะจ้างเครื่องยนต์หยังสักอย่างนะ แต่ว่าเป๋นช่างติ ติก็คือมันติตี้หั้นตี้นี่ก่ะ คือว่าเป๋นคนตี้มีพรสวรรค์ในก๋านติ เรียกว่าเป๋นเอกทัคคะนี่ก่ะ เอตทัคคะ ในตางติเลยทีเดียวนะ เปิ้นว่าติมันมีใผจ้างเตี้ย นี่ติได้หมดอะ เพราะว่าเปิ้นแป๋งหยังก็มีตางติ มันก็ติได้ เออ เขาหันหยังก็สามารถตี้จะติได้หมดอะนะ เหมือนคนตี้โบราณเปิ้นว่า คนโบราณเปิ้นว่า เออ คนโบราณเปิ้นว่า ช่างกลึงปึงช่างฉัก เอ้ยเนาะ ช่างสลักปึงช่างเขน ช่างฮู้ปึงช่างเฮน และจ้างติเตียนบ่ต้องปึงใผ จ้างตินี่บ่ต้องปึงใผเน่อ ต่อมาจาวบ้านก็ปากั๋นกึ๊ดว่าน่าจะจัดหื้อมีก๋านประลองความสามารถ แน่ ประลองความสามารถสักกำลอในก๋านตี้ว่าติของนายอันคนนี้นะ มันจะติได้ก็ลองดูว่าเขาจะติได้อย่างใด อย่างใดหรือเปล่า ผู้เสนอก็ขอเจิญจ้างปั้น ปั้นพระเจ้านี่นะ เป๋นตี้นิยมชมชอบยกย่องฝีมือ เปิ้นจัดเป๋นเลิศเน่อ ชั้นเทพนะ ก็มาปั้นพระเจ้างามละนะ แล้วก็เมื่อว่าตกลงกั๋นแล้วก็เลยไป จาวบ้านก็เลยเอาจ้างปั้นพระมาปั้นนะ มีวัตถุประสงค์ตี้ว่าฮู้ปั้น จ้างปั้นเนี่ยออกแบบพระนะ แล้วก็ปั้นพระอย่างปราณีตบรรจงงาม เรียกว่าจ้างปั้นนี่สุดยอด มีความสามารถชั้นเทพนะ เป๋นจ้างปั้นชั้นเทพเลยทีเดียว เมื่อว่าปั้นกั๋นเสร็จสรรพเรียบร้อยนะ เรียบร้อยแล้ว จาวบ้านก็ชมว่า โอ้ มีตี้ติตี้ไหนแล้วนะ องค์พระนี่เป๋นอัน เปิ้นเรียกว่าหยัง พุทธศิลป์นี่กั๋นเนาะ งาม มีตี้ติได้ละ แล้วก็ไปเจิญนายจ้างติเนี่ยมาติพระ ผ่อแล้วไปติตี้ไหนนะ นายจ้างนี่ก็มาผ่อแล้ว โอ้ ก็ต้องตะลึงเลยว่ะ นายจ้างนี่มาหันแล้วก็ตะลึงในความงามของพระพุทธรูป พระปฏิมากรเนี่ย งามจริงๆ งามจริงๆ เนี่ยดู เขาก็พิจารณาพระพุทธรูปไปอย่างละเอียดนะ เปิ้นก็ว่า โอ้ งามจริงๆ เป๋นพุทธศิลป์เหมาะแต๊ๆ เหลียบไปเหลียบมา แต่ เอ๊ะ นี่ปุโต กำว่าแต่นี่นะ ศรัทธาหูตั้งแล้วนี่ นะ หาตี้ติบ่ได้ก้า เอ๊ะนะ พระพุทธรูปองค์นี้นะ มีพุทธลักษณะงามแต๊ๆ แต่หยัง แต่หยัง จาวบ้านก็ถามอะ จาวบ้านก็ถามว่า แต่หยัง แต่หยัง เสียงจาวบ้านก็ถามออกมาพร้อมๆ กั๋น มีตี้เสียอย่างเดียวนิดหน่อยเน่อ จ้างอันติก็อู้เบาๆ ว่า เสียท่าอย่างเดียวนั่นเนาะ จาวบ้านถามว่า เสียท่าหยัง พระพุทธรูปนี่มันปากบ่ได้ มันปากบ่ได้วะ จาวบ้านก็เลยก๊านซะนะ นี่ จาวบ้านได้ยินดังนั้นก็เลยเงบกั๋นหมดอะนะ บ่กึ๊ดว่า โอ้ จะแป๊ จะก๊านจ้างติแบบง่ายๆ อย่างนี้เลยนะ ต่างก็นึกชมว่านายจ้างติคนนี้นะ เก่งจริงๆ สามารถตี้หาตี้ติของพระพุทธรูปเจ้าได้จุนได้ อยู่ต่อมานายจ้างติก็ไปนอน ไปนอนตี้ปื้นเก๊าโมงอะ เขาก็เลยไปผ่อขึ้นไปตี้บนต้นโมง หันโมงหน่วย ก็ว่าหน่วยต้นจั๊ดใหญ่ได้ไปติโมงหน่วยน้อย เออ พระเจ้านี่สร้างอะหยังมานี่บ่สมดุลสักหน้อยดู เอ้ยดู โมงเก๊าจั๊ดใหญ่ แล้วก็หน่วยมอกกำปั้นนี่ก็แต๊ เอ้ยดู ตี้ว่าเต่าแตงนี่เครือน้อยเดียวบ่ได้นี่ เออ เครือน้อยเดียวบ่ได้นี่ แล้วก็เยียะว่าหน่วยโลง เอ้ยดู มันจะเอาหน่วยโมงเต่า หน่วยมันเต่าเนาะ อู้ไปอู้มา กุ่มเหงย กุ่มเหงย กุ่มเหงยก็โมงตกใส่ปากมันว่ะ ปวดโต้ ปากใส่หน้าผากอะ โหโน่ข่อยนี่ พุทโธ พระเจ้าสร้างสมดุลแล้ว สมดุลแล้ว แต่หันมา มาตึงตี้ไปซ้ำๆ เรื่องนี้ก็เปิ้นก็จบลงไป เปิ้นสอนหื้อฮู้ว่า นะ เรื่องนี้เปิ้นสอนหื้อฮู้ว่า สอนหื้อฮู้ว่า ผู้ตี้เก่ง แต่คอยตี้จะจับผิดผู้อื่น โดยตี้บ่ดูตั๋วเองนั้น วันนึ่งเขาก็จะต้องประสบสิ่งตี้ทำหื้อเขาต้องเสียใจ๋อย่างตี้สุด นี่ ไปติเปิ้นก็ได้ตั๋วเก่าเนาะ ไปติโมง ก็เลยโมงก็เลยมาสอนหื้อ เลยแต่หันมาก็เลยว่า เออ พระเจ้าสร้างสมดุลแล้ว ว่า นะ สร้างสมดุลอย่างใดก็คือว่า เปิ้นสร้างมา กันว่ามันหน่วยใหญ่ล้ำไป มันก็ อย่างเต่านี่มันตำดินอยู่เนาะ อันนั้นนี่มันจะตำ เออ จบลงไป ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปตุ๊ลุงก็อันประกาศงานบุญหน่อยๆ เนาะ ก็ในวันตี้ 18 19 20 ก็ศรัทธาโดยรวมทั่วไปตึงสองจังหวัดเฮาเนาะ เฮาจะได้ไปงานทำบุญนะ ทำบุญเฉลิมฉลององค์พระธาตุ แล้วก็ตานเสนาสนะตึงหมดตี้ดอยนางแก้วเนาะ ดอยนางแก้วนี่ ต๋ามตี้ตุ๊ลุงก็ได้ไปตวยต้านพระครูอภิวัฒนวิกรม 2 ปี๋ซะนะ สร้างกั๋นมาตั้งเมื่อหนตางเปิ้นเนี่ย โอ้ เป๋นกิโลเบอะบะนะ เปิ้นแป๋งหนตาง เปิ้นเกิดเป๋นปิ้นตี๋ปิ้นตี๋ เอาตางปู๊นมาก่อน กั๋นยกธงแดงเฮาก็บ่ได้ไปอะนะ กั๋นยกธงเขียวเฮาก็จะได้ไป ดู รถนี่ไปเติงนี่ก็ต้องล้างเติง มันเป๋นอันขี้โละนะ เพราะว่ารถมันผ่าวน้ำยะ จุว่าเดี๋ยวนี้ดีหมดแล้ว หนตางก็ดีหมดละ แล้วก็คณะสงฆ์เปิ้นก็ตกลงกั๋นว่าเปิ้นจะมีก๋านถวายตานนะ หมายความว่าเปิ้นจะอบรมสมโภช แล้วก็เฉลิมฉลององค์พระธาตุเจดีย์ ยกยอดฉัตร แล้วก็ตานเสนาสนะ ทุกสิ่งทุกอย่างเนาะ แล้วก็จะมีก๋านแห่โคตานฉลองกั๋นน่ะ แห่โคตาน ไปป้อเปิ้นก็จะมีก๋านโกนข้าวติ๊บแถม แห่อันผ้าห่มพระธาตุแถมอีกอะ ฉลองโดดทยอยกั๋นไปน่ะนี่ศรัทธาเนาะ โห วัดนี่มี 250 วัดกั๋นน่ะศรัทธาเนาะ โอ้ ตุ๊ลุงก็ขอเป๋นกระบอกเสียงประกาศ บอกเอิ้นเจิญจวนกับปี้น้องศรัทธาเนาะ แต่ว่าบ่ใจ้ว่าไปตอบกั๋นกำเดียวนะ ก็ต้านพระครูอภิวัฒนวิกรมนี่เปิ้นจะไปวันตี้ 13 เปิ้นจะตานตุงเนาะ ตานตุงตานจอ ใผจะตานจอตานตุงก็ ถ้าว่าใผมีก็ไปปู๋จาเอาหน้างานปู๊นเนาะ ปู๋จาหั้นแล้วก็ปักเลย ถ้าใผมีก็เอาไปปักเอา ตี้ปู๊นนะ ดอยนางแก้วปู๊นนะ เปิ้นจะตานจอตานตุงในวันตี้ 13 แต่ 13 ตุ๊ลุงบ่ได้ไปตั๋วเนาะ ตุ๊ลุงก็ติดงานแถมตี้นะ ปู๊นน่ะ ตุ๊ลุงจะไปวันตี้ 15 เนาะ 15 เดี๋ยวตุ๊ลุงก็จะเดินตางไป จะได้เซาะรถกั๋นเนาะ รถก็มีเนี่ย แต่รถเหลืองไปจ้ำ เถิงก้ารถเหลืองอะ เพราะว่าต้องไปกำลุนบัดนี้ ตุ๊ลุงติดงานนะ แต่ไปวันตี้ 15 เนาะ ต๋อนนั้นก็นอนยาวเนาะ นอนก็นอนยาวนะ ไปนอนอยู่ นอนยาวก็ไปเถิงวันตี้ 20 อะ แล้วก็ปิ๊ก ไปเข้ากรรมได้ดู ครูบาอาจ๋ารย์ก็จะไปเข้ากรรมกั๋นหลายอยู่เนาะ ศรัทธาเนาะ นะ คนบ้านก็ดี คนตางคณะศรัทธาตี้เปิ้นจะไปนอนก็มีนะ แล้วก็สาธุเจ้าเปิ้นก็จะไปนอนกั๋นหลาย แล้วก็จะมีก๋านถ่ายทอดโดยทีมงานของต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ตุ๊ปี้หนุ่มเขานำทีมไปเนาะ ไปถ่ายทอดอย่างกู้เตื้อ ก็ใผบ่ได้ไปก็ฟัง ผ่อชมทั้งภาพทั้งเสียง ในก๋านถ่ายทอดถ่ายทำเนาะ นะ แล้วก็ไปโลมปู๋จาแผ่นผ้าแพรเจ็ดสีกั๋น แล้วไปคล้อง ไปผูกตี้อันนั้นน่ะ ตี้อันฉัตร ยอดฉัตร แล้วก็ไปปู๋จาสิ่งต่างๆ ตวยเนาะ อันนี้ก็ขอประกาศ น้อมเจิญเจริญปอนเนาะ ศรัทธา แล้วก็มีทำงานนั่นเนาะ วันพูกนี่แล้วนะ ในวันพูกนี่ก็เวลากิ๋นข้าวงายแล้วเนาะ วันตี้ 3 มีนานี่ก็เปิ้นจะมีก๋านทำบุญตานสายตานแตนทักษิณานุปทาน อุทิศบุญกุศลแด่ดวงวิญญาณของครูบาอาจ๋ารย์เนาะ แล้วก็เปิ้นก็จะมีก๋านถอน สวดถอนหอธรรมหอไตรตวยตี้วัดพระธาตุดอยหล่อเนาะ เปิ้นจะมีก๋านทำบุญในก๋านตี้ว่าตานสายตานแตนพูกนี้ก็ ตุ๊ลุงก็จะได้ไปจ้วย เพราะว่ามันไก๋กั๋นนี่เนาะ ดอยน้อยดอยหล่อ ต้านพระครู ต้านพระอาจ๋ารย์จิตรอนาลโยเนาะ เปิ้นก็ว่านิมนต์ไปฉันเจ๊าปู๊นเน่อนะ แล้วก็แถมงานนึ่ง วันตี้ 3 ตี้ 4 ตั้งแต่ว่ามาแล้วเนาะ ว่าวันซืนมาแล้ว มีนาเนี่ยนะ เปิ้นก็มีก๋านเปลี่ยนผ้า เปลี่ยนผ้าครองครูบาเจ้าขาวปี อภิชัยขาวปีนะ วัดพระพุทธบาทผาหนามเนาะ ตี้เมืองลี้ปู้นนะ เปิ้นก็ โอ้ แล้วไปแล้วก้า แล้วกั๋นเนาะ วันตี้ 3 ตี้ 4 มีอยู่ก้า แต่ว่าวันนี้พระคุณเจ้าตังเฮาก็ไปนะ ตางงานบ้านหุงเนี่ย เปิ้นก็ไปกั๋นเนาะ อันนั้นก็ขอประกาศบอกเอิ้นเจิญจวนด้วยเนาะ ตี้จริงนี่ได้เกียมไว้ เพราะว่าเจ้าก็บ่ฮู้ว่าตางฝายหินเปิ้นออนไลน์ แต่จริงก็ต๋อนประกาศข่าวสารงานบุญนี่ตุ๊ลุงจะได้ประกาศต๋อนเจ๊าเนาะ และประกาศแถมกำนึ่งเนาะ ศรัทธา วันพูกนี่นะ เจ๊า ตั้งแต่ตี 3 เถิง 5 โมงนี่ก็จะได้ฟังพระธรรมเตสนาองค์เตสน์องค์ใหม่เนาะ ได้รับความเมตตาเนาะ จากต้านพระครูบาอาจ๋ารย์ตี้เปิ้นได้เสียสละตี้จะมาออกรายก๋านนะ ต๋ามปกตินี่วันพัด วันพัดพูกนี้เป๋นรายก๋านตุ๊ลุงนะ แต่เปิ้นปรับผังรายก๋านใหม่ อาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นก็เอานิมนต์ต้านพระอาจ๋ารย์ตี้เปิ้นจะมาพูกนี่นะ เอ่ยจื้อเปิ้นเนาะ ปู้นน่ะ ตางดอยสะเก็ดปู้นนะ เปิ้นจะมาเข้ารายก๋านนะ ตี้ตุ๊ลุงนี่นะ แต่ตุ๊ลุงก็จะมีอยู่ 2 วัน วันศุกร์ วันเสาร์อะนะ ต๋ามปกติมีพัด ศุกร์ เสาร์ แล้วก็เฮาก็แบ่งหื้อเปิ้นพ่องอะกะ ตุ๊ลุงมันหนักแล้ว กาแตนพร้อมเนาะ อันนั้นวันพูกนี้ก็ลุกเจ๊าเนาะ ศรัทธาเนาะ ฟังครูบาอาจ๋ารย์นะ นี่เปิ้นเป๋นนักเทศน์เนาะ ไปเทศน์แผวเวียงป่าเป้า ไปแผวลำปาง ไปปู้นหมดอะนะ ศรัทธา เป๋นองค์เตสน์ โมนแล้ว ต้องโมนแล้วตุ๊ลุงกับตุ๊ลุงไปโมนเนี่ยก็ อันนั้นก็เป๋นองค์เตสน์นะ พูกเจ๊าตี 3 ก็ลองลุกกั๋นมาฟังผ่อเนาะ ศรัทธาเนาะ เปิ้นก็จะ อาจ๋ารย์พระครูอภิวัฒนวิกรมนี่เปิ้นอาจจะต่อสัญญาณไปตางดอยสะเก็ดนะ อันนี้ก็เล่าสู่จู้กั๋นฟังก็ละ ถ้าฟังตุ๊ลุงก็ละ ถ้าฟังเปิ้นนะกะ ต่อไปศรัทธาตุ๊ลุงจะตักตังไลน์หื้อหน่อยนึ่งกั๋นเนาะ เนาะ ตักตังไลน์หื้อหน่อยนึ่ง ก็ขอบคุณแม่น้องเนาะ แม่น้องนี่เปิ้น โอ้ แต่แม่จงดี เดี๋ยวก่อนเนาะ แม่จงดีเปิ้นส่งรายจื้อมานี่นะ วันตี้ 10 มีนานี่จะโอนเข้าเป๋นก้อนไปเลยนะ เปิ้นว่านะ อันนี้ โอ้ กั๋นมันแตนอ่านนี่ก็ตัดอ่านวันศุกร์ปู้นเนาะ รายก๋านตุ๊ลุงปู้นนะ รายก๋านนี่ เปิ้นก็มีจะหลายเนาะ ตี้เปิ้นฮอมตานบันได ตานฮาวบันได หยังต่างๆ นะ ตี้คุณแม่จงดี แต่ว่าดูเปิ้นถ่ายมาตั๋วน้อยก็มี โอ้ หมออี้นี่อ่านได้นะแม่เนาะ อันตี้เปิ้นถ่ายมาเป๋นแผ่น เป๋นแผ่นนี่นะ มันตั๋วน้อยลำไป อันนี้ยังแควนก่ะ อันนี้เชิญร่วมทำบุญยกยอดฉัตร แล้วก็ทำบุญฉลองอายุวัฒนมงคล ครบ 70 ปีของท่านพระครูสุจิตานุรักษ์ อันนี้ตุ๊ลุงประกาศตึงวันโน่น ด็อกเตอร์ ครูบายี่แก้ว ไอ้เนาะ วงเล็บ ก็วันตี้ 22 23 ปู้นนะ ศรัทธาเนาะ 22 23 ก็ไปปะกั๋น แล้วก็เลยประกาศเจิญจวนปี้น้องศรัทธา ละแวกใก้เคียงแม่อายก็ดี อำเภอแม่อายก็ดี ไชยปราการก็ดีนะ ไปกิ๋นแป๊ดตาน ไปร่วมมุทิตาจิตกับหลวงป้อเนาะ และเปิ้นจะยกยอดฉัตรเจดีย์ตวยนะ ตุ๊ลุงเขาก็กะจะไปนอนปู้นนะ พระครู จะมีพระครูอภิวัฒนวิกรม พระครูสุเมธ สามเณรเอาลักษณ์ ปัญโญนันท์นะ แล้วก็ตุ๊ลุง แล้วก็หลายก้อหลายตุ๋นอยู่นะ พระนักจัดรายการก็จะไปกั๋นหลายอยู่นะ อันนั้นก็ไปร่วมทำบุญกั๋นเนาะ วันตี้ 22 นี่ก็พระครูอภิวัฒนวิกรมเปิ้นจะได้แสดงธรรมในรายการตี้ว่าอ่านทักษิณานุปทาน และวันตี้ 23 ก็สืบชะตาเอกอะ สืบชะตา แล้วก็ยกยอดฉัตรกั๋นเป๋นลำดับต่อไป ก็มีแม่อุ๊ยน้องเนาะ แม่อุ๊ยน้องก็ฟังอยู่ แล้วก็แม่น้องแถมเนี่ย เปิ้นมีสองอย่างนะ แม่น้องและแม่อุ๊ยน้อง แม่หลวงสายฝน จันทร์กุณะ หนองผาขาว ฟังอยู่เน่อตุ๊ลุงนะ ปี้น้องหลายปิง แม่จงดี เชื้อกันทา จากเมืองฝาง วันศุกร์ปู้นก็อ่านได้แม่เน่อ แล้วก็อันมีคุณแม่กันดา ศรีเนตรนะ จากหางดง ฟังชัดเจนดี แล้วก็คุณโยมสุมาลี ใจตา จากเวียงป่าเป้าตวย ชมรมสกาย 86 แล้วก็ปี้น้อยยุพิน หอมมาลา จากแม่หยวกเน่อ หน้าศาลากลางจังหวัดเจียงใหม่ โยมแม่วันลา ก็ฟังอยู่ โอ้ ครูบาศรีหมื่นไหว้สานะครับเน่อ โอ้ ครูบาศรีหมื่นเปิ้นจะยกยอฉัตรเน่อ พระธาตุเจดีย์ ในวันตี้ 17 เหมือนกั๋นเน่อ เปิ้นก็นิมนต์ครูบาอาจ๋ารย์นะ โหลไปกำเนาะ ก็วันเดียวกั๋นนะ โหลไปแล้วฉันเพลตี้เปิ้นปู้นนะ วันตี้ 17 เน่อ มีนานะ ต๋อนนั้นตุ๊ลุงเขาก็ไปนอนปู้นแล้วลอ ตี้ดอยนางแก้ว ก็อพยพหั้นไป ไปเจริญพระพุทธมนต์ เจริญชัยมงคลคาถานะ เพราะว่าเปิ้นจะยกยอฉัตรพระธาตุเจดีย์ ฉัตรเจดีย์น่ะ เปิ้นก็มาเอาดอยน้อยเนี่ยนะ มาเอาตี้ดอยน้อยนะ เนาะ อ้าว แล้วก็เจรพีพันธ์เน่อ โอ้ เมื่อคืนนี้พอมีหลายนะ ตี้เปิ้นตักมาตังหลายนะ โยมมนฤดีจากพุทธนิมิตตวยเนาะ อาจารย์นิพนธ์ไหว้สาฟังอยู่นะครับ อาจารย์นิพนธ์เปิ้นอยู่วัดพระธาตุดอยสะเก็ดเนาะ คุณแม่ทองคำ พรหมมินทร์ตวยนะ ตี้เปิ้นส่งไลน์มาเนาะ ตักมาตังหลาย ก็ขอขอบคุณเน่อ ยายปันตวย ฉะนั้นศรัทธาญาติโยมตังหลายก็ฟังกั๋นไปในรายก๋านนี้ ก็ตุ๊ลุงได้มาตกมาแตน อาจ๋ารย์พระครูอภิวัฒนวิกรม เมื่อค่ำยามคืนนี้ก็กระจายเสียงไปหลายตี้ ไปตางเมืองเป้า เมืองฝาง เมืองฝางนี่ก็ฟังกั๋นหลาย แต่ว่าตางเมืองฝางนี่เปิ้นก็ฟังหมั่นอยู่ เพราะว่าต๋อนเจ๊านี่เปิ้นฮับสัญญาณตั้งแต่ตี 3 แล้วนะ แต่เปิ้นฮับต๋อนบ่าย ต๋อนขวายมานี่ก็มีตางเมืองลี้นะเนาะ เมืองลี้นี่เปิ้นจะเปิดฮับสัญญาณนี่ก็ 5 โมงปู้นเนาะ ตี 5 ปู้นนะ แต่เมื่อตุ๊ลุงออกนี่เปิ้นก็ออกเต๊อะเนาะ แต่ฉะนั้นก็จะหลากหลายเนาะ ในเวลาตี 3 ต๋ามนี้ไปเปิ้นปรับผังใหม่นะ ตั้งแต่วันจันทร์ วันจันทร์ก็ฟังตุ๊ลุงโอนะ จากวัดเจตวัน ใหม่เจตวัน แล้วก็วันก๋านก็ฟังท่านอาจารย์สาธิต รายการธรรมาภิวัฒน์ จากสบเติ๋นลำปาง แล้วก็วันปุธนี่ก็ต๋ามปกติก็ต้านพระครูอภิวัฒนวิกรม แล้วก็พระเดชพระคุณท่านเจ้าคุณพระสุวรรณเมธี ด็อกเตอร์ เจ้าคณะอำเภอจอมตองเนาะ แล้วก็ถ้าว่าวันพัดนี่ก็ พวกนี้ก็จะเป๋นครูบาอาจ๋ารย์จากตางดอยสะเก็ดเนาะ ถ้ามาฟังเนาะ ศรัทธาเนาะ เปิ้นเตสน์โมนนะ เปิ้นเป๋นพระนักเทศน์ บ่ได้อยู่ได้ยั้งเนาะ พวกนี้ก็ถ้าฟัง แล้วก็วันศุกร์นี่ก็เป๋นของตุ๊ลุงเนาะ วันเสาร์ก็เป๋นของตุ๊ลุงสองเจ๊า กู้เตื้อมีสามเจ๊า เดี๋ยวเหลือสองเจ๊า แล้วก็วันติ๊ดนี่ต้านพระครูวรธรรมนาถเนาะ วัดหนองเหง เป๋นครูบาอาจ๋ารย์ตุ๊ลุงแถมต๋นนึ่งนะ อันนี้ก็ฟังรายก๋านต๋อนตี 3 เนาะ ศรัทธาเนาะ แล้วต๋อนเมื่อแลงนี่เปิ้นก็จะปรับผังหื้ออยู่นะ ต๋อนตี้บ่าย 3 นั่นน่ะ วันจันทร์เถิงศุกร์นะ แต่วันเสาร์วันติ๊ดนี่มันจะมีเนาะ อี่แม่เขาเตยก็โทรมา ตุ๊ลุงยามออก ก็มันบ่ใจ้นี่ มันจะวันเสาร์วันติ๊ดนี่มันจะมีเนาะ ศรัทธา ก็เป๋นรายก๋านอื่นต่อไปอะกะเนาะ จะมีตั้งแต่วันจันทร์เถิงศุกร์เนาะ สำหรับรายก๋านสารธรรมยามบ่าย ต๋อนบ่ายต๋อนแลงกั๋นเนี่ยนะ ว่าจะว่าอันข่าวหำ แล้วก็ว่าจะอู้เรื่องอันนี่วะ เรื่องอันเจดีย์กิ่ว มันเดี๋ยวว่าสิครับ ไว้มันใหม่เนาะ เจดีย์กิ่ว เจดีย์กิ่ว ใผฮู้จักพ่อง เจดีย์กิ่ว ตี้อันเจดีย์ขาวอะ มีความเป๋นมาเป๋นไปนะ อ้าว ละ ต๋อนนี้ก็เดียวกั๋นเน่อ ศรัทธาเน่อ มาเถิงอย่างอันก้องเก่า ตุ๊ลุงก็เอาอันหนังสือมาเกมไว้ ธรรมมาเกมไว้ ธรรมก็เตสน์ไป แล้วก็มีอันนี่แถมเนาะ เดี๋ยวก่อนเน่อ ตุ๊ลุงก็เอาปากกาไปไว้ตี้ไหน เย้ นี่คนเฒ่าได้ เซาะหาปากกานี่ก็คือว่าจะเปลี่ยนบรรยากาศนี่เน่อ ศรัทธาเน่อ ตุ๊ลุงก็จะลองมาเช็คคลื่นเช็คสาย จะลองมาเปิดสายหน้าไมค์นะ ศรัทธาเนาะ หื้อศรัทธาได้มีส่วนร่วมตี้ว่าฟังอยู่ตังใด เช็คคลื่นเช็คสายอยู่ตังใดนะเนาะ ประคับประคองกั๋นไปจ๋นเถิง 22 นาฬิกากั๋นไป แล้วก็ 22 นาฬิกาเป๋นต้นไปก็ลุงหนานก็จะมาเข้ารายก๋านเนาะ จ๋นเถิงเตี้ยงคืนบ่ดู สำหรับเตี้ยงคืนนี่ก็ปิดสถานีนา ตางห้วยตองสักพุ้นนา แต่วัดฝายหินนี่เปิ้นเปิดคลื่นหุงเลยเนาะ เปิดคลื่นหุงเลยนะ อันนี้สายแรกนี่ตางใดจ๊ะ เจริญปอน ครับ กราบนมัสการครับอาจ๋ารย์ ปี้อ้ายกะ ครับผม ปี้อ้ายป่าจันเนาะ ครับ วันนี้ขอสายแรกครับผม ดีกะ ป่าจัน เวียงป่าเป้า ฮะ โอ้ พระอาจ๋ารย์ได้แบ่งเงิน ถ้าเอาละเดี๋ยววันนะครับ ช่วง ชัดเจนดีเนาะ ครับผม ช่วงมันแลงครับ พระอาจ๋ารย์ได้แบ่งเงินมาเอาละครับ เวลาครับ ก็เดี๋ยวก็อยู่ตี้อาจ๋ารย์ ก๋านตัดสินใจ๋ปู้นน่ะกะ ตางพระครูปู้นเนาะ ครับ ยินดีอ้ายเน่อ ครับ ครับ 089-955-6506 เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สายพิณเนาะ เจ้า ฟังตุ๊ลุงก็ม่วนแต๊ ขอบคุณนะตุ๊ลุงเน่อ ตี้หื้อสารธรรมความฮู้ไปหลายอย่างนะเจ้าเนาะ ตุ้งซ่านดอนใจ๋ เจ้า หื้อกำลังใจ๋ตุ๊ลุงเน่อ ฟังขึ้น 106 เสียงดังฟังชัดดีตุ๊ลุงเจ้า 106 เป๋นตี้วัดตี้ไหนน่ะ ตี้มันอยู่ตางใด ลำปางหากะ ขึ้นดา ขึ้นดารุณี ติดลำปางเจ้า แต่ เจ้า ดารุณี โอ้ ขอบคุณแม่สายพิณเน่อ สาธุ สาธุ ธรรมะเมื่อเจ๊านี่ เจ้า กราบไหว้สาเจ้า ธรรมะเมื่อเจ๊านี่เปิ้นจะซ้อจะจ้อย นี่จังจ้อยจังซ้อประจ๋ำคืนเฮา เจริญปอน เจ้า กราบไหว้สาเจ้า รายงานตั๋วเลย รายงานตั๋วเลย แม่อยู่ไหน ฮัลโหล เจ้า แม่อยู่ไหน อ๋อ บุกขอนเจ้า ฮะ แม่จื้อหยัง แม่ โอ้ มันได้ยินกั๋นนี่ แม่อยู่ไหน เดี๋ยวขออนุญาตตัดสายเน่อ อันนี้เปิ้นฮู้เรื่อง เจริญปอน ยายพร ยายพรกำเนี่ย เจริญปอน ติดแล้ว กราบไหว้สาเจ้าตุ๊ลุง แม่พลอยเนาะ เจ้า แม่พลอย แม่พลอย ตี้อำเภอฝางชัดเจนดีเจ้าตุ๊ลุง โอ้ แต่ก็สีถ้อยเนาะ สีถ้อย เจ้า ฝาง ชัดเจนดีเจ้าตุ๊ลุง ฟังตุ๊ลุงอยู่นะ โอ้ ดีเลย เดี๋ยวขอบคุณหลายๆ นะแม่พลอยเนอะ เจ้า กราบไหว้สาเจ้าตุ๊ลุง ขอบอกปี้น้องศรัทธาเฮาเนาะ ปอออกแม่ออกศรัทธา คันว่าอี่แม่เขาจะโทรมา อี่แม่ก็หรี่วิทยุหน่อยเนอะ หรี่วิทยุหน่อย ฟังตี้หูอะเนอะ ก็ฟังตี้หูนะ กะแป๊บว่าฟังตี้หูดัง ฟังตี้มือถืออะ เจริญปอนแม่ เจริญปอน ไหว้สาเจ้า แม่อยู่ไหน ฮัลโหล แม่อยู่ไหน ไหว้สาเจ้า ก็ถูกแล้วนะ ก็แม่น่ะ ก็คือหมายความว่า เขาไม่ฟังเราเลยอะ แม่กองคำเด้อ ฮะ แม่คำปันอยู่ไหน แม่กองคำ โอ้ แม่กองคำอยู่เมืองลี้ เจ้า แม่กองคำ โอ้ จื้องามเด้อ แม่กองคำ อยู่บ้านเนี้ยก่อ อยู่หลัง ธ.ก.ส. ลี้จ้ะ โอ้ ถ้าโล้ยมันก็อยู่หลัง ก.ส. ก่อนนี่ หลัง ธ.ก.ส. โล้ย อำเภอลี้เนาะ เจ้า ดีกะ แม่ฟังเจ้าละกะ โอ้ ฟังตึงวันอะ ฟังกู้คืน ดีกะ ดีกะ ฟังไปติ๊กๆ กะเนาะ เปิ้นตึงมากั๋นตึงกู้คืน เมื่อเจ๊าก็ฟัง เมื่อคืนก็ฟัง โอ้ ดีกะ ดีกะ ตุ๊ลุงก็อันน่ะ ตุ๊ลุงว่ามันได้ออกแล้ว ตุ๊ลุงก็ฟังเปิ้นหลับๆ ผมก็มีอันน่ะ แม่หลวงกองคำนี่อายุเต้าใด 74 แล้ว โอ้ หนุ่มอยู่กะ 74 ยังบ่เถิง 80 เตื้อเนาะ ฟังไปติ๊กๆ เน่อลุงเน่อ เอาได้อีกก่อนเนาะ เจ้า ขอบคุณหลายๆ เน่อ เจ้า สาธุ ก็เดี๋ยวอัน แม่เขียว แม่บัวเขียวเขาก็ แม่อำพา อำพันธ์ แม่อำพรเขาจะโทรมา เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุเกี้ยว ศิลาพร สิทธิ มันห้องละปูนเน่อ โอ้ พอค่ำยามแลงนี่ก็ได้ฟังคำ ฟังธรรมกับตุ๊ลุง ได้ฟังนิทาน โอ้ หลายเจื้อหลายอย่างเน่อตุ๊ลุง กราบไหว้สาเน่อตุ๊ลุงเน่อ ขอบคุณแม่สุแก้วหลายๆ เน่อ เจ้า ติดต๋ามตลอดเน่อตุ๊ลุง สาธุ สาธุ สาธุเจ้า อันนี้ศิลาพรเน่อ นี่นะ สลีเตนี่เน่อ ไปตางปูนก็ไหว้สาบารมีธรรมครูบาอาจ๋ารย์ตังหมดเลยเน่อ เมตตาบารมีธรรมหลวงป้อต้านพระครูอินทวุฒิคุณ เจ้าคณะอำเภอลี้ วัดบ้านกลางเนาะ แล้วก็ วัดแม่ตื่นรองเนาะ ต้านรอง ต้านพระครูพุทธิธรรมสุนทร ไหว้สานะครับ เนาะ พระเจ้าหลวง พระเจ้าหลวงวัดเปิ้นเนาะ โอ้ แต่เจริญปอน บ่ลืมหอสุมาเถอะ เจริญปอน ฮัลโหล นมัสการเจ้า เออ ยายพร ยายพรฟังเจ้าละกะ ฟังเจ้า เออ ร้องวัวแดงอยู่ข้างก๋ำแปงวัด ร้องวัวแดง เออ อำเภอสันก๋ำแปง พระเจ้านะ เออ พระเจ้า ถ้าฟังเปิ้น เปิ้นจะมาเตสน์น้ำเตสน์ธรรมหื้อฟังเน่อ พูกนะ พระเจ้า เออ พระเจ้า เออ ลุกฟัง ฟังกั๋นไป ไปเปิดเผยเตอ ไปเปิดเผยเปิ้นเตอ สาธุ สาธุ เจริญปอน เจริญปอน ดีเจ้า โอ้ แม่อยู่ตางใด อยู่วังเหนือเจ้า แม่หยังแม่ แม่ดีวังเหนือเจ้า โอ้ ฟังทุกวันเจ้าเน่อ ฟัง แม่ดี แม่ดี ดีกะ ดีกะ อยู่วังเหนือเนาะ อำเภอวังเหนือ เจ้า ให้ฟัง ฟังเจ้าแล้วเนาะ วังเหนือ อยู่วังเหนือลำปางนะแม่เนาะ เจ้า วังเหนือลำปางเจ้า ชัดเจนดีเนาะแม่เนาะ แม่ฟังยองฮู้เรื่องเหรอ ยองกับลื้อนี่ใก้กั๋นนะ ยองก้าลื้อก้าเขินก้าเนี่ยใก้ๆ กั๋นนะ ฮู้เรื่องกะเจ้า เออ ม่วนเนี่ยเจ้า ฟังยองเจ้า เออ อี่แม่ได้อยู่เมืองพานปู้นนะ อายุ 84 แล้วนะ ปู้นก่อนเปิ้นอยู่เหล่ายาวเหนือน่ะ ปู้น อันนี้ยองตางใดเนี่ย วันนั้นตุ๊ลุงออกนะ เปิ้นโทรหลังไมค์น่ะ ได้เยี่ยมโทรมาเนี่ย อี่แม่อยู่สันมะเข็ด อำเภอพานเนี่ยเนาะ ฮู้จักครูบาบ้านเขาหมดอะ ต้านเจ้าคุณทรัพย์ก็ฮู้จักหมดอะนะ เจริญปอนเนี่ยแม่ดีเน่อ วังเหนือ วังเหนือ ลำปาง สาธุ เออ แต่ลืมบอกเบอร์ 0899556506 เจริญปอน เจ้า ตุ๊ลุง แม่อยู่ไหน ถ้ำตับเตาเน่อเจ้า โอ้ ฟังอยู่เน่อเจ้า แม่บัวผัน แม่บัวผัน ถ้ำตับเตา ไชยปราการ เจ้า ฟังเจ้าแล้วเนาะ ฟังแต่เจ้าแล้ว ตั้งแต่เริ่มแรกแล้ว โอ้ ดีกะ ตุ๊ลุงก็เจ้ามาก็แต๊นะ อู้ ดีนาบุญนะ พระอาจารย์เน้นหลักเปิ้นแตน ก็รับฟังเปิ้นอยู่ แตนกั๋นไป แตน เจ้า ตะคืน โอ้ คืนเจ้านี่เปิ้นอู้เรื่องอันนี้กะ เรื่องอัน ฝังเก๋ออะ ฝังเก๋อ อิสวาสุ อิสวาสุ คาถานี่แม่นจ๋องได้เน่อ ปะโต้ คาถานี่เน็ต อิสวาสุนะ เออ เจ้าหัว เจ้าเอาได้ 3-4 ปี๋แล้วนะ ตี้ฝังเก๋อนะ โอ้ ดีกะ ดีกะ โอ้ ฟังไป ประเดี๋ยวเนาะ เจ้าก็บ่ได้อันโทรหาเปิ้นสักเตื้อ เปิ้นว่า โทรเตื้อสองเตื้อมันบ่ติดก็เลยบ่โทร ได้ โอ้ สายเปิ้นแน่น สายเปิ้นแน่น มาดีเนี่ยเขาเข้าท้องแหละ เนาะ เออ ฟัง ถ้าป้าเปิ้นละเปิ้นก็จะไปเมืองฝางนะ ไปตวยกั๋นเนี่ย เจเจก็ไป ยินดีแม่บัวพัดเน่อ เจ้า ถ้ำตับเตา ไชยปราการ 0899556506 เจริญปอน เจ้า เจ้า เมตตาเนาะ เมตตาใน เมตตาใน ฟังอยู่เนาะ แจ้ห่ม เมตตา เมตตาใน เจ้า ชัดเจนดีตรงนี้ ชัดเจนดีเนาะ เจ้า ฟังประจ๋ำอะ เดี๋ยว เดี๋ยว แลงก็ฟัง ฟังไป เจ้าก็ฟัง ตุ๊ลุงนี่ ไปค่ะ ต๋อนเจ๊านี่มันจะโลงนี่นะ มันคือเนี่ยมันเก่งอยู่ไหน เออ สีว่าแสนไว้นี่ตุ๊ลุงอะ สีว่าแสนไว้นะ ถ้าเมื่อเจ๊านี่มันโลงดี โอ้โห นี่ติดตื้นเนืองๆ ดีเฮ้ย บ้านเมืองปกติ ยินดีเมตตาเน่อ สาธุ สาธุ เจ้า มันต้องไปผ่ออะ ขาวอะ มันปกติมันต้องไปผ่อมาละนะ เออ สงคงสงครามน่ะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อยู่บ้านนครพระเจ้า เวียงหนองล่องเจ้า เออ แม่บัวคำ อยู่ใก้กั๋นนี่กะ เวียงหนองล่องเนาะ ต้าจ๊าง เจ้า ฟังตุ๊ลุงมาอยู่เด้อ ฟังมาตั้งแต่เจ้าแล้วเน้อ ดีกะ เวียงหนองล่อง เจ้า กราบไหว้สาเจ้า เจริญปอน กำลังใจเด้อ 0899556506 ไปลาหู ไปหลับลาหูกั๋นเด้อ เอามาจบรายการก่อนเนาะ สายตี้ 11 เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง รายงานตั๋วเลย อยู่ตางใด ฟังอยู่เด้อ แม่เพียรเจ้า อำเภอจูนเท โอ้ แม่เพียรนี่ เจ้า แม่เพียร แม่เพียร บ้านใหม่กาญจนา อำเภอจูน อ๋อ บ้านใหม่กาญจนา บ้านใหม่ รถไป 30 ครั้งแล้ว กาญจนาเนาะ เจ้า ฟังชัดเจนดีเด้อ อำเภอจุนนี่ อำเภอจุนนี่จังหวัดหยังแม่ จังหวัดพะเยาเจ้า โอ้โห พะเยาเหมือนกั๋นเด้ วันนั้นตุ๊ลุงเขาก็ก๋ายมาหาเฮา แต่อันไปบ่อเกลือ หนตางเปิ้นซื่อสัตย์เด้ โอ้ หนตางเปิ้นซื่อสัตย์หรอ สี่ประตู เออ สี่เลนเนี่ย เจ้า นั่งรถจี๊ปรถเก๋งโมนโต รถตู้ รถตู้ เจ้า ยินดีแม่เพียรเน่อ เจ้า ตุ๊ลุงนี่กั๋นไปไหน ไปไหนก็ต๋าม แต่กั๋นนั่งรถก็เป๋นโมนอะ ฉันเตยก็ไปกิ๋นไปต๋ามแต่เปิ้น มันภัย มันมีประวัติอะ มันจะไปลอยแพ ฉันเตยมีรถปิ๊กอะ เจริญปอน ไหว้สาตุ๊ลุงเจ้า โอ้ จังหวัดดีเนาะ แม่อยู่ไหน อยู่ แม่สลัด แจ้ซ้อน อำเภอลำปาง จังหวัดลำปางเจ้า สลัดเนาะ เจ้า ใค่หื้อตุ๊ลุงว่าทำตึงวันน่ะเนาะ ม่วนดีเนาะ โอ้ เข้าใจ๋ดีเจ้า เออ แจ้ซ้อน ลำปางนะแม่เนาะ เจ้า แจ้ซ้อน แจ้ซ้อน เออ ฟังไปติ๊กๆ กั๋นเนาะ ตุ๊ลุงก็แล่นมาเป๋นเต๋อเอ็มได้ มาแตนเปิ้น เออ ฟัง อาจ๋ารย์ ก็ได้ฟังตึงวัน ตึงวันน่ะ เสียงม่วนดีเด้อ อาจ๋ารย์พระครูอภิวัฒน์เนี่ย เปิ้นไปเตสน์ก้ำตุ๊เสียวเปิ้น เปิ้นเสี้ยงบุญไป เปิ้นจะลากผาสาท ผู้ก็พูด แต่ไปลากผาสาทตุ๊เสียวอยู่อะ เนี่ย วันนี้ก็หื้อตุ๊ลุงแตนเนี่ย ตุ๊ลุงแตนกำเนิดจะไปได้ทำเตสน์ทำก้ำตุ๊เสียวก่อน ตาก๋านเนี่ยนี่ บ้านแม่จันเลินไซ เออ เปิ้นจะประชุมเพลิงวันตี้ 6 อ้าว ยินดีนะแม่เน่อ แม่สลัด แจ้ซ้อน เจ้า ลำปาง สาธุเจ้า สาธุ ขอเป๋นก๋ำลังใจ๋นะเจ้า โอ้ ขอบคุณเน่อ สาธุ สาธุ เจ้า 0899556506 เมืองลี้มาทำลอ เจริญปอน เจ้า สาธุตุ๊ลุงเจ้า อ่ะ แม่อยู่ไหน อยู่บ้านดอยสัพพัญญูนี่เจ้า เออ ดอยสัพพัญญูก็ได้ยินนะ ฟังคลื่นแม่วางเนาะ โอ้ ได้ยินดีนะเจ้า เพราะว่า แม่วางเรดิโอ ชัดเจนเนาะ ขอถามหน่อยเจ้า ตุ๊ลุงเปิ้นอยู่วัดตี้ไหนเจ้า ตุ๊ลุงก็อยู่วัดพระธาตุดอยน้อยเนี่ยกะ อำเภอดอยหล่อเนี่ยเนาะ จะอยู่ป่าซางกะ ป่าซางก็อยู่มาละ พระบาทก็อยู่มาละ พระบาทตากผ้า อันนี้ก็อยู่ตี้หนองเกิดนะเจ้า อ๋อ หนองเกิดอะ ครูบาบุญก้ำเนาะ เจ้า แม่จื้อหยังก่อ เอาเขียนลุงเนี่ยกะ แม่สายทองแม่ เออ แม่สายทอง อยู่หยังก่อ อยู่บ้านหยังก่อ อยู่ บ้านห้วยเนียม วัดดอยสัพพัญญูเนี่ย เออ ดอยสัพพัญญูเนาะ ชัดเจนนี่เนาะ ฟังตลอดนี่นะเจ้า โอ้ ดีละ ดีละ ขอบคุณหลายๆ เน่อ เจ้า สาธุ โอ้ หนองเกิดกับปี้น้องตุ๊ลุงมีจะหลายเนาะ หนองเกิด หนองโบเนี่ย ก็คา ตังป่าตองเนี่ย เจริญปอน ไหว้สาเจ้า ตุ๊ลุง แม่อยู่ไหน จากลำปางเจ้า แม่น้อยอุตุดี วันไหลนาน้อยนะเจ้า อ๋อ แม่น้อยอุตุดี ฟังตลอดเลยเน่อ เออ อยู่บ้าน เออ อยู่อันลำปางเนาะ เจ้า อยู่ลำปาง บ้านไร่นาน้อยเนาะ บ้านไร่นาน้อยเนาะ เจ้า เออ บ้านไร่นาน้อยเจ้า บ้านไร่นาน้อย เออ ฟังตลอดเน่อ ดีก่ะ ดีก่ะ ฟังไป ฟังกู้ต๋นกู้องค์น่ะเน่อแม่เน่อ ฟังกู้ต๋นกู้องค์ ฟังพระเจ้าก็ฟังน่ะตุ๊ลุง ทีแรกตุ๊ลุงก็กั๋นมาแตนนี่นะเจ้าน่ะ กั๋นมาแตน เจ้า ต๋อนเจ๊าต๋อน 6 โมงน่ะ ก็โครงก๋านนี่จะเอานิมนต์ต้านพระมหาสมชาติมาออกโด มาออกตวยเองอะ แล้วมา เจ้า มั่งต้านอะไร หื้อสามเณรเอาหลักเปิ้นได้จ้วยแตนไว้อะ เจ้า ปะเตื้อหน้าก่อน ปะเตื้อหน้าก่อน เอา ก็อินดูว่าเปิ้นเตียวเถิงไหนแล้ว หมู่นี่พระมหาสมชาติ ชาตปัญโญนี่นะ เปิ้นนักเดินแข้งเนาะ แข้งทองอะ เจ้า เจ้า เดินเนาะ นั่นกะ เจ้า ขอบคุณนะแม่น้อยเน่อ แม่น้อยอุตุดี บ้านไร่นาน้อย ลำปางเนาะ เจ้า ลำปางเจ้า ขอบคุณหลายๆ ไหว้สาเน่อตุ๊ลุง 0899556506 เจริญปอน เจริญ นมัสก๋านเจ้า โอ้ เตวดานักแต๊กะ แม่จื้อหยัง แม่อยู่ไหน แม่อยู่ไหนฮะ แม่ศรีพันธ์ จ๋ำบ่ได้แล้วเนาะ แม่ศรีพันธ์นี่ แม่ศรีพันธ์อยู่อัน อยู่แม่โจ้สันทรายไง แม่โจ้เนาะ แม่โจ้ โอ้ ฟังตลอดเลยนะ แต่กดบ่ได้ กดเมิน เมินอะ พยายาม พยายามใจ๊ความเปียร ต้องไปละความเปียรเนาะ มันตึงติด เปิ้นติด เฮาก็ติดนะกะ เนาะ ความเพียรอยู่ที่ไหน ความสำเร็จอยู่ที่นั่น เนาะ เออ แม่นน่ะ แม่นน่ะ ถูกต้องเลย แม่ศรีพันธ์ สบายดีเนาะ เจ้า อ้าว ขอบคุณเน่อ สาธุ สาธุ อยู่ดีมีสุขเน่อ บุญฮักษา เจริญปอน 0899556506 เจริญปอน สายแน่นอยู่ดู หลับดึกแต๊ ไหว้สาเจ้า ฮะ ไหว้สาเจ้าตุ๊ลุง แม่หลวงอยู่ไหน บ้านป๋าง ตำบลเวียง อำเภอดอกคำใต้นะเจ้า โอ้ แม่หยัง จื้อหยัง แม่แสงทองเจ้า โอ้ จื้ออย่างนักร้องนะ ชัดเจนดีเน่อ แม่แสงทอง อยู่บ้านหยังก่อ เจ้า แม่แสงทองอยู่ไหนก่อ อยู่บ้านหยังก่อ เจ้า โอเค แม่แสงทอง ชัดเจนดีเนาะแม่เนาะ ชัดเจนดีเจ้า ดีแล้ว ดีแล้ว แม่แสงทอง ชัดเจน ดี ฟังธรรมะก็เข้าใจ๋ดีเจ้า โอ้ กระตุกกระตักไปหน่อยนะ วันนี้มันใค่เหลบซะแล้วได้ มัน ไหว้สาเจ้า หื้อกำลังใจ๋นะเจ้า ขอบคุณแม่แสงทองหลายๆ เน่อ เจ้า สาธุ สาธุ 0899556506 โอ้ เวลาตุ๊ลุงหลายอยู่นี่นะดู ไปเปิดสายหนักไปก็ เจริญปอนแม่ ไหว้สาเจ้า เอ๊ะ ติดแล้ว แม่อยู่ไหน แม่เก่งคำเจ้า บ้านแม่สุข วังเหนือเจ้า โอ้ แม่เก่งคำเอ๊ะ บ้านแม่สุข แม่สุข เจ้า บ้านแม่สุข อำเภอวังเหนือ อ๋อ วังเหนือ แต่กะ ติดยาก ติดยาก อัน มันตุ๊ลุงมันเปิดสายหนักอะ แต่ว่าครูบาอาจ๋ารย์เปิ้น เจ้า เปิดหนัก เปิ้นเปิด สายหนัก สายแน่นเนาะ มันจะ มันเปิดสายแบบว่า อย่างกับเน้นหลัก เวลาขึ้นน่ะ เสียง ทั้งไหนตึงเกิด กดไหนตึงใส่เต้าแล้ว อันนั้นซ้ำแน่นนะ กะซ้ำแน่นเอาหลักเขานะ เจ้า เปิ้นสืบจะต๋า เปิ้นน้ำมนต์ด้วยเนาะ เจ้า ตุ๊ลุงก็เตธรรมจยะตังเจ็ด ของหลวงต๋ามูล ธรรมอย่างกับพญาตังเจ็ดนี่แหละ จยะตังเจ็ดเอกอะ จยะตังเจ็ด จยะตังเจ็ดน่ะ เป๋นธรรมมงคลเนาะ สืบจะต๋าปัดเคราะห์รอนำไปหมดอะเนาะ อยู่ดีมีสุขเนาะ ได้ ได้หมดเลยล่ะ ได้หมดอ่ะ โธ่ ได้หมดอ่ะ สืบจะต๋าไปในโต เจ้า จะก็ฟังตึงวันอะเจ้า ฟังติ๊กๆ กู้ต๋นกู้องค์นั่นเน่อ ชอบฟังธรรมเนี่ยเจ้า ยินดีแม่เก่งคำเน่อ ไหว้สานะเจ้า ไหว้สาเจ้า วันพูกเจ๊าก็ตื่นเจ๊าก็ฟังเน่อ เจ๊าอันยายพรแง้มมาหน่อยละ ปิ้นไผ ปิ้นไผนะ เจริญปอน กราบไหว้สาเจ้า แม่อยู่ไหน โอ้ มีกะเตวดา ใคร ใครเอา ใครเอา เจริญปอน ชัดเจนดีเนาะแม่เนาะ เจ้า อยู่เมืองฝางเน่อ ชัดเจนดีเจ้า โอ้ เมืองฝางเนาะ อ๋อ ฝาง วันตี้ 23 ก็ปะกั๋น น่ะ 22 23 นะ คำแดง โอ้ แม่คำแดง แม่คำแดงเนาะ คำแดงคลองมี โธ่ ก็ยาก ก็ยากว่าเนาะ มันก็พยายาม มันก็อย่างตุ๊ลุงว่าน่ะ ใจ๊ความเปียรนะ มันตึงติด ฟัง แต่โทรก็อยากจะโทร โทรมาเต๊อะ ตุ๊ลุงจะว่าหยัง โทรมาเต๊อะ ติดใผติดมัน โทรมาบ่เป๋นหยัง อันต้องเกรงใจ๋ตุ๊ลุงเน่อ โทรมาเต๊อะนะ เพราะว่าแต่เจ๊าก็ฟัง เน้นรักมาแลงแต่เจ๊าอะ โอ้ หมอนตุ๊ลุง นั่นกะ ก็บ่ได้โทรหาเปิ้นสักเตื้อเขา ถ้าฟังก็เนาะ ตื่นหัวมาฟัง ไม่ออกก็ได้ฟังหมดอะ มันก็เวลาโทรมันโทรยาก ดีกะ ขอบคุณแม่คำแดงเน่อ เจ้า สาธุ สาธุ อยู่ดีมีสุขเน่อ 0899556506 เจริญปอน ครับ กราบไหว้สาครับ ตุ๊ลุงหนาน เตวดา เตวบุตรมาแล้ว ปอบุญธรรม โอ้ เต็กก็บอกกำแรกกูแล้วได้อยู่เนี่ย สังคำฟั่น โป่งหนองเนาะ ครับ โป่งหนอง โป่งหนอง ฟังเจ้าแล้วเนาะปอเนาะ เจ้าได้ยินโทรมาหา โอ้ บ้าน ตั้งแต่อันปุ้นมากะ ตั้งแต่ออกมากะ ฟังเน้นรักแล้วก็โหลดมาเนี่ย ชัดเจนเนาะ ดีประมาณความฮู้น้อยเนาะ ก็หน้ากาปะโต ความฮู้โหมโถมโต เอาโหมหลอด เอาโตมหลอดเนาะ ก็ช่วยได้มาก็ได้จ้วยได้ปึ้งอยู่เนาะ โอ้ ปึ้งหน้ากา ปึ้งแฮง ปึ้งบ่าของอันคนด้อยการศึกษาเนี่ย บ่ดีไปประมาทกั๋นเนาะ บ่ดีไปดูถูกกั๋น คนเฮานี่ มีความฮู้ มีความฮู้ ขอมีโรคภัยไข้เจ็บกว่าเดียว บ่เห็นไข้ แม่นเนาะ แม่นเนาะ ก็บุญนั้นก็ปะกั๋นเนาะ วันตี้ 22 วันตี้ 18 19 เนาะ ครับ ครับ ปะกั๋น ปอบุญธรรม ผมจะขึ้นไปเอากำแน่ โอ้ ดีกะ ดีกะ พระครูถ้าไปอยู่ แต่ตุ๊ลุงติดอยู่ ติดตี้ดอยหล่อนี่ จะไปทำบุญ อ๋อ วานี่ วาตุ๊ลุงมาก่อ แต่วันวานี่ไปนะกะ ไปกับพระครูอะ วันซืนกะฮะ วันตี้ 1 กะ เฮ้ย แล้ว ว่า แล้วจะหาคืนใด ว่าวันตี้ 1 วันตี้ 1 อันไปว่านี่กะ ว่าไป แล้วเดี๋ยวถามว่า เออ ว่านี่เปิ้นแป๋งฮ้าวมาอยู่เนาะ เปิ้นเอาสไตล์โบกๆ ฮ้าวมัน โต้ ดูตางกำเด้อ จ้าจะดีแหละ แต่สี่มันแล้วหมดเลย เออ สี่มันแล้วหมดแล้วกะ สี่มันแล้วหมดแล้ว โต้ เตียวขึ้นง่าย ตุ๊ลุงเตียวขึ้นไปเนี่ย เผื่อฮู้คิงไปเถิงปู๊นแหละ มันหมอยซะหน่อยเนาะ ก็เตียวขึ้นได้สบาย ต้องไปก่อนเนาะ ว่าผมจะไปจ้วยก็บ่ได้เนาะ ได้อะเนาะ เออ ดีกะ ดีกะ โธ่ ดีแล้ว ไปเนาะ เอ้า ขอบคุณป้อบุญธรรมนักๆ เด้อ ครับ ไหว้สาครับ ไปกวาดไปเที่ยวเอาเนาะ โธ่ ป้อบุญธรรมนี่เปิ้นตึงไปออกแฮงออกบ่าเนี่ย เอาเพลไปเลี้ยงด้วยนะ ไปปันปอวันค่ำเลยนะ ป้อบุญธรรมเนี่ย โป่งหนองอะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ แม่หยัง แม่อยู่อำเภอลี้ บ้านบวกเจ้า แม่บวกอะ เออ แม่บ้านบวกอะ เจ้า อ๋อ แม่หลง แม่หลงอะ เจ้า โอ้ แม่หลง แม่หลงบ้านบวก บ่ มีแต่แม่เสี่ยว อันตุ๊ลุง เออ อำเภอลี้เนาะ แม่หลง แม่หลงอายุเต้าใด แม่หลง แม่หลงอายุเต้าใด บ้านบวก อำเภอลี้ แล้วแต่ เจ้า โทรนะ มันจะคือหมายความว่าแม่หลงอายุเต้าใด ก็ฟังอันกูเตี้ย โทรบ่ตัน เขาไม่ฟังเราเลยอะ เออ เออ ดีกะ แม่ เออ แม่หลง มาเอา แม่หลงอายุเต้าใด เจ้า อายุเต้าใด อยู่ตังเพชร บ้านบวกเนี่ย ตังเพชร ตังยิงเถินเนี่ย เออ เขตเถินเนี่ย โอ้ ไปเขตเถินเหมือนกั๋น โอ้ เจ้า เมืองลี้ปี้น้องตุ๊ลุงก็จะหลายเน่อ แม่หลงอยู่ตำบลหยัง มัน ฮะ แม่หลงอยู่ตำบลหยัง ที่บ้านบวกน่ะ เออ ก็ถูกแล้วนะ เออ ก็มัน เออ ก็นั่นบวกก็บวกไป กั๋นบวกก็ลบเนี่ย แม่หลงอายุเต้าใด 80 ปลายแล้วกะเนี่ยเนาะ หลง อายุ ฮะ มัน 88 แล้ว นั่นดู เจ้า 88 อะ มันต้องปิ้นเน่อ โอ้ 88 แล้ว โอ้ ชัดเจนเลยนะแม่เนาะ แม่ฟังตังลี้เนาะ ของอาจ๋ารย์เสน่ห์เนาะ เจ้า พระธาตุ เจ้า ห้าดวง เจ้า บุญฮักษาก้ำจูเน่อ อายุหมั้นยืนยาวเน่อหลงเน่อ เจ้า 120 เจ้า 120 เน่อ โธ่ แม่หลงเปิ้นอายุ 88 ปี๋แล้วนะ โทรศัพท์จะเน็ตเนี่ย เปิ้นหลายคนบ่ย่อมติดอะ หลงมันติดอะ เจริญปอน กราบไหว้สาครับหลวงลุง เณรลักษณ์ ครับ เออ ว่าเปิ้น ว่าความฮู้น้อย เออ ระวังเน่อ เออ จะต๋ายตึงเป๋น เนาะ ไปมาใฝ่ต๋ายตึงเป๋นนะเนาะ ต๋ายไปเกิ่งนึ่งเอี้ย ว่าคนตี้บ่ฮู้น่ะ มีความฮู้น้อยเนี่ย เหมือนกับคนตี้ต๋ายไปเกิ่งแล้ว เออ ต๋ายไปเกิ่งไงอะ แล้วใผเอาไปมาใฝ่ต๋ายไปเกิ่ง ให้ต๋ายให้ไวอะ เออ จ้วยกำ จ้วยกำอะ นั่นน่ะ เปิดเต๊อะเยอะ ด็อกเตอร์ก็ด็อกเตอร์เต๊อะ เออ ถ้าเป๋นอย่างเฮาเนี่ย เฮาบ่จ้วยเต๊อะ หื้อผ่อกำกึ๊ดก่อน ก็จะเอารอดก่อน อย่างหนู เออ ราชสีห์กับหนู มึงมันมาจ้วยอย่างกูได้ตั๋วเต้าอย่างเฮาอะ เออ ได้ก่ะ ได้ก่ะ นะ ผลสุดท้ายก็หยัง ว่าจะต๋ายแล้วก็บ่มีหนูอะ ตั๋วมันน้อยอะ เออ ตั๋วมันน้อย เขี้ยวมัน เขี้ยวมันคม เขี้ยวมันผายนะ เออ เพราะว่ามีมันก็น่าแก่กั๋นเนาะ ครับ ครับ เออ ก็สนองงานหื้อเต๋มตี้แล้วเน่อครับ หลวงลุง โอ้ ยินดีแต๊ๆ อ่ำเจ้านะ มันปิ๊กมาเหมือนแต๊น ครับ ก็จ้วยกั๋น เออ มีหยังก็เจ๊กะ จ้วยกั๋น เออ พอผมมีติดงานก็หลวงลุงแตนไป ก็ว่าหลวงลุงติดก็ผมแตนไป โอ้ มันบ่มีปัญหาครับ เรื่องนั้นน่ะ อันเฮานี่มันเป๋นตั๋วตกตั๋วแตนแต๊ๆ ผมก็แตนนะ ส่วนแตนนะ เออ อาจ๋ารย์พระครูเปิ้นได้อยู่ด้วยกั๋นน่ะ ก็ได้แตนไปอันนี้ เออ ครับ อย่างเจ้าก็มาแตนก็เณรแตนผมมากะ ครับ วันนี้ก็ม่วนเหมือนกั๋น วันนี้ก็ โอ้ ได้สนองงานหื้อเต๋มตี้เลยนะครับเนาะ โอ้ ดีกำแล้วแต่โต้ สองสูงกั๋นเนี่ย ครับ ขอบคุณนะ นักๆ เด้อ ครับผม 3 ชั่วโมงเกิ่ง โด มันอยู่เถอะ ครับ ขอบคุณครับ สาธุ หลวงลุง ติ๊มใจ๋ ครับ ติ๊มใจ๋พระอาจ๋ารย์เณรลักษณ์เปิ้นเสียงเหมือนอันหลวงหนานน่ะ เออ สวัสดี เสียงเหมือนเนี่ยน่ะ เจริญปอน ไหว้ ไหว้สาเจ้า ตุ๊ลุงหนั่น ชัยวัฒน์ อุ้ยอินเนาะ อุ้ยอินมาแล้ว อุ้ยอินลื้อ แม่สาบสะเมิง เป๋นลื้อ เป๋นลื้อนี่ ใค่บ่ฮู้เลยเจ้าเนาะ ตุ๊ลุงเนาะ แม่สาบสะเมิง ลื้อนี่ใค่บ่ฮู้ ใค่บ่ฮู้เหมือนกั๋น ตุ๊ลุงเนาะ แม่นละ ลื้อกับย้องใก้ๆ กั๋น เป๋นปี้กับน้อง เขาฟังบ่ฮู้เรื่องอะเนาะ เจ้า ไหว้สาเจ้า เจ้า ยินดีหลายๆ เน่อ อุ้ยอินเน่อ ฮะ ขอบคุณหลายๆ เน่อ โธ่ อุ้ยอินนี่อายุ 80 ปี๋ละ ขอบคุณเน่อ อุ้ยอินนี่ 80 ปี๋แล้วนะ อ้ำสายสุดท้ายนะ ขอสมาเถอะ เจริญปอน กราบไหว้สาเจ้า ตุ๊ลุงเจ้า แม่อยู่ไหนแม่ กราบเจ้า แม่ลาพร บ้านป่างิ้ว อำเภอเวียงป่าเป้า จังหวัดเจียงรายเจ้า แม่ลาพรอยู่เวียงป่าเป้า ป่างิ้วเนาะ เจ้า ป่างิ้ว ฟังท่านทุกวันเลย เอ๊ะ ท่าน เปิ้นบอก ห้วยอะไรเนี่ย ก็วัดไผ่หินแก๊ส แม่เจ้า แม่จะละลายของ เออ มันได้ยินแล้ว เปิ้นเปิดเนาะ เปิ้นเปิดตางปู้น ฝายหินนี่เปิ้นก็ไปตึกหมู่แจ้ห่มนี่กะ แล้วก็อันนั้นปะลุงวินกะ ปะลุงวินเขาได้ เปิ้นมีบินตี๋เนาะ อ้าว ขอบคุณเน่อแม่เน่อ จบเวลาตุ๊ลุงพอดี เจ้า สาธุ ก็ขอสามสายนี่ มันมีสักที ก็ขอบคุณปี้อ้ายเน่อ บ้านป่าจันนะ โทนสาย แล้วก็แม่สายพิณ กัลยา อันนี้จ้างซอประจ๋ำคืนเฮาเน่อ เจ้าเปิ้นซอหื้อฟังสักกำ แม่พลอย ศรีถ้อยฝาง แม่กองคำ หลัง ธ.ก.ส. ลี้ แน่ แม่สุแก้ว ศรีลาภรณ์ อันนี้เปิ้นอยู่ปู้น ศรีลาภรณ์ แม่พรนะ แม่พร เปิ้นอยู่ร่องวัวแดง อยู่แจ๋งวัด แม่พร ยายพร แม่ดี วังเหนือ ลำปางนะ แม่บัวพัด ถ้ำตับเตา ชัยปราการ แม่ต๋า แม่ตะนาย แจ้ห่ม ลำปาง แม่บัวคำ ต้าจ้าง เวียงหนองล่อง แม่เพียร บ้านใหม่ กาญจนา จากอำเภอจุน จังหวัดพะเยา นี่ แม่สลาด แจ้ซ้อน จากจังหวัดลำปาง แม่สายทอง ดอยหยังก่อเนี่ย ดอยสัพพัญญู สุมาเต๊อะ ดอยสัพพัญญู ตุ๊ลุงเขียนหื้อดี มันใค่ออกนะ แม่น้อย อุตุดี จากบ้านไร่นาน้อย จังหวัดลำปางเน่อ แม่ศรีพันธ์ แม่โจ้ สันทรายนะ แล้วก็แม่แสงทองเน่อเจ้า แม่แสงทอง เสียงดังฟังชัด แม่เกียงคำ แม่สุข ลำปาง วังเหนือเน่อ นะ แม่สุขนี่คืออันตำบลแม่สุขอะเนาะ บ้านแม่สุขอะ แล้วก็แม่คำแดง คลองมีเน่อ ฝาง แล้วก็แม่ ป้อบุญธรรม สังคำฟ้าน โป่งหนอง เตวบุตรมาละ แม่หลง แม่หลงเนี่ยเปิ้นอยู่บ้านบวกเน่อ อำเภอลีด 88 ปี๋แล้วนะ เถิง 120 นะหลงเน่อ สามเณรเอาหลักปัญญานานเน่อ เปิ้นก็มาตกมาแตนตุ๊ลุงเจ้า ขอบคุณหลายๆ วันตี้ 22 ก็จะไปตวยกั๋นปู้น ตี้เมืองฝาง แม่อุ้ยอิน แม่สาบสะเมิงนะ อุ้ยอินก็ฟังอยู่ แล้วก็แม่ลาภรณ์ ป่างิ้ว เวียงป่าเป้า ได้ 23 สายก็ปอดีอะเนาะ ศรัทธาญาติโยมตังหลาย เอาละ ตุ๊ลุงก็นำรายการจากลาศรัทธาไปก่อนเน่อ วันนี้อู้ผิดอู้ถูกก็ดี แต่ก็ขอสุมาอภัยกับปี้น้องศรัทธาญาติโยมตังหลายตวยเน่อ วันหน้าวันต๋ากั๋นได้ตกได้แตนก็จะมาได้ จะตั้งใจ๋เอานิทานมาเล่าดีๆ เนาะ วันนี้ผิดพลาดประก๋านใดสุมาอภัย แล้วก็ขอบคุณตางปี้น้องศรัทธาตี้เปิ้นเป๋นเจ้าของคลื่นตวยเน่อ สถานีทุกช่องทุกคลื่นตวยนะ ขอบคุณหลายๆ เนาะ โจคดีมีชัยเหมือนกั๋นจุคนจุต้านเน่อ ขอหื้อมีความสุข มีความสุขความเจริญก้าวหน้าในชีวิตธุรกิจก๋านงาน สุขสำราญโดยลาภโชค โภคทรัพย์นะ สุขภาพร่างก๋ายสมบูรณ์แข็งแรงสมปรารถนาดั่งใจ๋ อธิษฐานในสิ่งอันเป๋นกุศลจงทุกประก๋านเทอญ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ สาธุ สาธุ